မင်္ဂလာပါရှင်။အေဂျင့်မာချန်နယ်ကနေပြီးတော့ပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုပါရရှင်။ပရိသတ်များရှင်ဒီနေ့မှာတော့ဆိုင်ရီသူမင်းမြတ်သူရရေးသားထားတဲ့လင်းတို့ဘယင်းဆိုတဲ့ဇလန်လေးရဲ့အပိုင်းနှစ်ကိုတင်ဆက်ပေးသွားကြမှာတယ်။အပိုင်းနှစ်ကိုနားမစင်ခင်မှာတော့ channel လေးကိုအားရ subscribe လေးနှိပ်သွားပေးဖို့တောင်းဆိုပါရနော်။ကျေးဇူးတင်ပါတယ်။ဒါဆိုရင်ဇလန်လေးကိုစတင်ပြီးတော့နားဆင်လိုက်ရအောင်ပါရှင်။ဦးတော်ကျော်ကခေါင်းငင်ပြီးတော့ဟုတ်တယ်ငါဓမ္မကိုသိကြလို့ဓမ္မနဲ့အနည်းဆက်ဆုံးနေရာကိုသွားမယ်။ငါအတွေ့သင်ငန်းဝစ်ချင်းမဝစ်ချင်းဆိုတာအထိကမကြပါဘူး။ငါဓမ္မကိုသိကြတာဓမ္မကိုလေ့လာကြတာ။ဒီခါခေါင်းမိုးကကောင်းတဆက်ဆက်နှင်းပြီးအခုတော့ဦးလေးသဒ္ဒနာပေါင်တဲ့ကိုဝင်မဲဆိုရင်ကျုပ်တယောက်တည်းမွေးလေးဖမ်းရတော့မယ်။ဦးလေးအတွက်အန္တရာယ်မရှိတော့ဘူး။ကျုပ်ဒီနေ့ကစပြီးတော့အိမ်မက်တစ်မျိုးမက်လိုက်မယ်ထင်တယ်။အဲ့ဒီစကားအတိုင်းအမှန်တကယ်ပင်ခေါင်းမိုးဟာအိမ်မက်တမျိုးမြင်မဲ့ပြန်တယ်။အိမ်မက်ထဲမှာဦးတော်ကျော်တယောက်ရဟန်းပေါင်ကိုဝင်သွားတယ်ဆိုရဲအိမ်မက်ပင်ဖြစ်တယ်။ဦးတော်ကျော်ဟာနောက်တစ်နေ့ကိုရောက်တဲ့အခါရဟန်းဝတ်ဖို့အတွက်ပြင်ဆင်နေ။အိမ်နောက်ခေါင်းမိုးကိုကြည့်ပြီးငါရဟန်းဝတ်ပြီးရင်မင်းလည်းမွေဖန်းသမားဘွားကိုဆွန့်လွှတ်လိုက်ကွာ။တကယ်တော့မင်းရဲ့စိတ်ကိုငါသိရဲ့။မင်းကမွေဖန်းသမားဘွားနဲ့မအပ်ဆက်ပါဘူးကွာ။မင်းမှာတနာကယုံနာစင်ရှိရဲကွာ။မင်းရင်ထဲမှာအမှန်တကယ်ကိန်းဝင်နေရကစွန့်စားခြင်းနဲ့စိတ်ကွာ။ဒါကြောင့်ငါတို့အရက်ကခွာပြီးတော့လက်ဘွားတွေကအတွေ့အကြုံတွေယူပါကွာတကယ်တော့ကဘာမကြီးဟာအကျဲကြီးပါငါတို့ရွာလိုကျင်းကျင်းမှာပဲနေပြီးတော့နှွားကြီးအကွက်တဲကဖားတငယ်မဖြစ်ချင်ပါနဲ့တွေ့တဲ့လူတွေစီကအတွေ့အကြုံတွေကိုသိနေယူပါနောက်ပြီးတော့လူတွေအလုံးငြိမ်းချမ်းမှုရအောင်စ조사ပေးပါကဘာကြီးတစ်ခုလုံးငြိမ်းချမ်းသွားပြီဆိုရင်ဓမ္မရဖို့နှိစက်တယ်ကွာဒေကာခေါမို့ဟာဦးတော်ကျော်ရဲ့စကားကိုငြိမ်သက်စွာနားထောင်နေရမှာကောင်းငင်လိုက်ပြီးဟုတ်တယ်ဦးတော်ကျော်တကယ်တော့ကျုပ်ဟာဝေဖန်သမားဘွားနဲ့မပြောတာကြပြီမွေတွေကိုဖမ်းပြီးထုတ်လုံတဲ့အလုပ်ကိုမလုပ်ချင်တော့ဘူးကျုပ်လုပ်ချင်တဲ့အလုပ်ကလူဘွားတွေကအတွေ့အကြုံကိုရှာဖွေဖို့ပါလူတွေဟာဘဝရက်တည်းတွေဘလို့စူးစားရုန်းကန်နေကြသလဲဘဝမှာအခက်အခဲတွေတွေ့ရင်ဘလို့ရင်ဆိုင်ရမလဲဒီအကြောင်းအရာတွေကိုကျုပ်သိချင်တယ်ကျုပ်တို့ရွာလေးကကျဉ်ကျဉ်လေးဒါကြောင့်နေရအနှက်ကိုသွားပြီးတော့လူရဲရဲ့ဘဝကိုလေ့လာခြင်းနဲ့အဲ့လိုပြောလျာဦးတော်ကျော်ကခေါင်းငယ်ပြီးတိတ်ကောင်းနေအကျင့်စီပဲငါငယ်တုန်းကလည်းမြမပြီးအနှက်လှဲ့လေပြီးတော့သွားလာနေခဲ့တာအဲ့တုန်းကတွေးကြုံခဲ့တဲ့အတွေ့အကြုံကတန်ဖိုးဖြစ်လို့မရဘူးမင်းအသက်ငငယ်လေးပဲရှိပါသေးတယ်တွေးတဲ့နေရာမှာတွေးတဲ့လူတွေစီကတင်ယူလိုက်ပါလူတွေအားလုံးငြိမ်းချမ်းမှုတွေရအောင်မင်းစ조사ကြည့်ပါလူတွေအားလုံးငြိမ်းချမ်းရင်ကဘာကြီးလှက်ပါလာလိမ့်မယ်။ခေါင်းမိုးကဦးတော်ကျော်ကိုကြည့်ပြီးခေါင်းငှိလိုက်ကကျုပ်စူးစားကြည့်ပါမယ်ဦးတော်ကျော်။ဦးတော်ကျော်ရမ်းဝစ်ပြီးရင်ကျုပ်လည်းဒီရွာကထွက်ခွာသွားလိမ့်မယ်။ရွာမှာကျုပ်အတွက်နေစရာမရှိပါဘူး။ဦးလေးကတော့မားပဲလိုက်ပြီးတော့မိုက်ဖက်ပါနေပြီ။ဦးတော်ကျော်ဟာအိမ်နေညနေမှာပဲရွာဦးကျောင်းမှာရမ်းဘွားကိုကူပြောင်းသွားတယ်။ဦးတော်ကျော်လိုလူချမ်းသူချမ်းတယောက်ကရမ်းဘွားကိုကူပြောင်းသွားခြင်းကိုတရွာလုံးအံ့ဩမဆုံးဖြစ်ကြတယ်။ခေါမိုးဟာဥတော်ကျော်ရမ်းပြုတ်သွားပြီးနောက်ရွာကိုဆွန့်ခွာပြီးတော့ထွက်ခဲ့တယ်။သူ့ရဲ့ဦးလေးဦးရွှေဖီထံကိုသွားရောက်ပြီးရွာကိုဆွန့်ခွာသွားတော့မယ့်အကြောင်းနှုတ်ဆက်လျာဦးရွှေဖီကကောင်းတဲ့ခေါမိုးမင်းရွာကိုဆွန့်ခွာသွား။တထေးဖြစ်လာမှရွာကိုပြန်လာခဲ့။ငါကတော့စိတ်ရှိသလားပြောချင်းတယ်လို့ပြောလိုက်အောင်မယ်။မင်းပြန်လာတဲ့အချိန်ရွာမှာငါရှိချင်မှရှိတော့မှာ။မင်းကိုငါအခုတွေကကြိုတင်ပြီးတော့နှုတ်ဆက်သွားခဲ့ပါတယ်ကွာခေါင်းမိုးဟာဦးလေးကိုနှုတ်ဆက်ပြီးနောက်သူတို့ရွာနီးမှာထွက်ခဲ့လေသူဟာမြို့ကြီးတွေကိုမသွားဘဲနေဆက်ဒေသကိုသွားဖို့ခြေဦးလှည့်လိုက်တယ်သူတို့ရွာလေးဟာနေဆက်ဒေသနယ်လေနေကန်လာတယ်တပည့်နိုင်ငံတန်းရှိရွာကြီးတွေမှာအလွန်စီကားတယ်လို့ကြားပူနာဝါရှိရဲ့အဲ့ဒီအရက်မှာကုန်တယ်စီးပွားရေးလုပ်ငန်းနဲ့တစ်ထုတ်လုပ်ရေးလုပ်ငန်းတွေအများအပြားရှိရဲ့တစ်ဆက်တွေဟာလွန်စွာများပြားတယ်ခေါမိုးဟာနေဆက်ရွာကြီးတိရွာကိုရောက်တဲ့အခါနွားလေးသုံးစီတန်းစီပြီးရောရထားတာကြောင့်အဲ့ညာကိုသွားရောက်တိရှုလေရဲ့ဒီကနွားလေးပေါ်မှာထာရီရဲ့လူဝကြီးတယောက်ကကောင်းလေမင်းနေဆက်ရွာကိုသွားမလို့လားအဲ့လိုမေးမြန်းလေရဲ့ဒီကခေါမိုးကကောင်းနေပြီဟုတ်ကဲ့ကျုံနေဆက်ရွာမှာအလုပ်လုပ်ချင်လို့ပါအဲ့ဒီကလူဝကြီးကဒါဆိုရင်ငေါတန်လိုက်ခဲ့ပြီးတော့ကောင်းလေတို့လေနေဆက်မှာထမင်းဆိုင်ဖွင့်ပြီးတော့စီးပွားရှာဖို့အတွက်ခရီးဆက်မဲ့လူပဲကွာအဲ့ဒီခါခေါင်းမိုးကနွားလေးသုံးစီးမှရှိနေတဲ့လူပဲကိုကြည့်ပြီးထမင်းဆိုင်ဖွင့်မဲ့လူပဲကလည်းများလာကြည်လားဒီလူတွေအကုန်လုံး
เนื้อเสียงมาทำไมเราพูดจามาล่ะอะไรกันลูกว่าจีกันแล้วก็เปียไปมาวิ่งเจ้ากูเตะทำไมจีว่าเนี่ยพี่พอได้ลุยอาลูเนื้อเสียงกูตัวจามาเราแม่มาเลยทายไม่เจ้าเย่ลุยมาเข้าเป้าตัวอาลูกูนี่ก็เห็นเนี่ยเนื้อเสียงมาอาลูตัวลงลูกบ้าเจ้าตัวชาริมาอาลูลูกมาเก่าหน้าบุรีเลยไปชาริเลยอาลูเนี่ยเนี่ยพี่ถ้าจะเนื้อเสียงกูตัวไปที่ว่าชามาเพียดจามาย ทำยารีอารมณ์ตั้งใจเนี่ยทำยารีก็เลยเดี๋ยวสิน่ะสิลาลูกาโรอุสุไลอันนั้นเจ็บอยู่ทำยาใจใจถ้าจะเอาเจ้าตัวเล่ตรงสีเส้นไปใครจะจำไม่รู้ไปแล้วมาเจ้ายงเจ้ายงทำยารีเนี่ยด้วยลูกาโรเปลี่ยนไปกูแก่ยังมาบ่เลยเจ้าตัวขี้มาเยาจารีมยารีไม่มารีตั้งมาเป้ามองยังในเนื้อเสียงกูตัวไม่สวยเนาะเจ้าดูในไรแค่บ้าแล้วใครจะเสียไปจำรู้เปล่าสาวนี้จะเลยมาปูเนี่ย มองยิ่งตะวันตะขากาโร่เจ้าตัวจุ้ยไรไหนมาเลยลูกว่าจีฮะข้ามัวกูแล้วขี่มาพอเพ่อากูว่าทาเปียวบีแล้วว่ากูขอเจมพี่เดทันยาพี่สุดอ๋อลูกว่าจีฮะข้ามัวกูลูไม่งาเจมพี่เดข้ามัวฮะเลยต้องเสียกูจีบีแต่เปลี่ยนชาเลยกันงาบาดาเจ้าเรตัวกามาโตไม่ทีเลวินเนี่ยไรทันยาได้แข่งมาพอบีเจนเดทาบีเม่บาเพ่เลยทันยาได้แข่งยาเลยด้วยจงยาปอมาเด็ดแต่มา แต่ข้ามาทำยังได้ไม่แข็งยาวเต็มบุทำยังไรก็ลูกวิโก้ไปลูซูบูเจมังเลยไปลูเชนจาวบีอ๋อพี่สิวิตามเลยทารีโก้งาเซวินซาเลยตัวเนี่ยไล่ต่อมาเพี้ยไหมไอ้ลูกจีก้าเลี้ยงสังลูจีโก้จีบีถ้าส่วนเนี่ยจะอุลิโอเนี่ยไล่เมียบีอ๋อแล้วขี้มาจะกดทำยังจุ่มมือเมย์สุดเลยจะสู้จะมาเลยไอ้ลูกาลูกว่าจีก้ากางเงียบีอ๋อกางมาบีถ้าส่วนเนี่ยพอได้พี่สิวิตอยู่ท่าไรไอ้ลูกสุก้า เลยบอกมาพี่เนี่ยเอาไปอยู่สาวนั่นเลยงั้นจะยังท้าเดลโก้ข้ามัวกูไปเลยเดข้ามัวฮะเดี๋ยวว่าจะเลี้ยงชีท้าโก้เลี้ยงอยู่ไปเลยเรามาเวียนจีลาบีตีตัวชิมบอกาฮ่าฮ่าฮ่าตอนนั้นเด็กกันเนี่ยทำยังไงกูเจ้าดูการท่านเนี่ยเชื่อใจไหมอะไรกันเลยว่าจีก้ามารู้ตัวไม่ขี้มาที่เซมายลับเป็นอันเดียชีอะเซมายขี้กูเลี้ยงตัวเองมัวสุดตั้งใจมาไปเลี้ยงพ่อชีเอทำยังไงตั้งใจลุล มัวสุดตั้งใจมาไปเลี้ยงพ่อลาบิตาสุดทาระอะไรก็ข้ามัวก็กางเงียบอยู่มัวสุดตั้งใจมาไปเลี้ยงพ่อชีเอสวะเจ้าจ้าวบ้าเลยทายแม่มัวสุดตั้งยาวดานเลยเนื้อใจว่าจีกูชอบทำมาหกตาแล้วขี้มาโตตั้งริกูชอบพี่ยาวเมย์ที่ใช่มาทำยังไงชอบมาลาบุลูปตุ๊บย้อนหน่อยมั้ยอะไรก็เลยว่าจีอ่ะยันน่ากวักเนี่ยเปียตัวเลยเลยว่าจีเนี่ยปลาลายเอพอดูกันพาไปพี่ๆงั้นรู้สิว่าชาเจเน่สวยเนาะส่วนสาบีตัวมาเว่ ทำยังไงเนี่ยด้วยเลยเอสเวนชิตาล่ะยูจะชวนพี่มีคู่กันยามาเว่ป้าจังเลยสุโรงารู้ว่าอยากจ้าลีเว่อยากจ้าเช่นเช่นพ่อพี่ลูกน้องตัวยามาเลยข้ามัวหาอะไรลูกยังใส่เด็กกูแต่พอจ้าตัวไปไอ้ลูกยังปักคงกูเปล่ากันขมยังใส่เด็กกูรอใจตัวไปขมยังเนี่ยไม่เปลือกคอเลยที่ข้าตัดที่สี่หันด้วยลูกก้าเจ้าเนี่ยไม่พูดเสียงลูกคอเลยมีกูไล่ตัวลงก้าจะมีนาจีอุปโภคสิ่งที่เชนุยกูจ้าเกเร ชาวเจ้าลูอุปโภคสิ่งที่เชนุยเป็นส่วนใหญ่เนี่ยชาวกาลิเวก้าเจ้าเย็นเนี่ยไม่เชื่อพ่อสิ่งส่วนเนี่ยไม่เปลี่ยนไปอ๋อพ่อสิ่งเพี้ยตัวรับไปแต่เนี่ยนี่ว่าขมยันเนี่ยไม่กายอ๋อเปลือกคอเลยที่ข้าข้ามัวก้าตัวเย็นเนี่ยไม่กูเปลี่ยนไปเลยพ่อสิ่งก้าเนี่ยไม่กูเชื่อใจไปข้ามัวข้ามัวถ้าตัวเขาลูกก้าเนี่ยไม่ไปขมยันเนี่ยเจ้าที่เลี้ยงขี้มาไม่เสียเพี้ยตัวไปแกเจ้าไปมาเว้นทางไปอ๋อ ไอ้ลูกสุก้าข้ามัวกูตัวใหญ่เป็นนิมาเว้นทางสิเลยข้ามัวเล็บกูจะไล่เด็กกันหรือว่าจีก้าแกเล็บกูเป็นยังเป็นเพี้ยนไปใครจะจำไม่เห็นไอ้ลูกสุก้าตัวใหญ่เล็บกูสาดเด่นทุกคนเลยเด็กจีก้าจะยอมลงสิหรือว่าเด็กกูเนี่ยเล่นจริงกูเอ็นชิกูทัดใจจับไปแต่เจ้าตัวจะด่าเรก้าอาเปียอันยาบิวจารีแต่เจ้ากันเลยชอบมาไอ้สิ่งที่ว่าไม่ชอบเนี่ยรู้ว่าจีเด็กหรือว่าจีอุปโภค ตีเจเน่จะตัวเปียงสุราตุลุลมีกบจระแต่เจ้าตัวลิเวกาเลยแต่ยามมีเปียงตัวก็มีเพี้ยสุราสกัดชีเหกว่าอุปโภคตัวลูกตาแม่เนี่ยตัวยามมันนี่ลูกาโรเลวิเล่มาเก่าจารีเล่มาเก่าทำไมงับผู้เป็นชีเอไอ้ลูกเนี่ยเล่าเก่าหนุ่ยนัวเลวิฮะจารีมาตัวยืนเนี่ยทุกคนลากันเลยร้อยจ้าส่งยาวจานี่ผู้เสียสุราลูกฮะตัวยามอัตวาจีเนี่ยตัดเชนวิโกซาเดนตีสุรีเจ้าก็เล่าบอกมาไล่ปานลาเรตุรีฮะ
ปากาทัดจานเองยินดีใช้เตียงชินีเดียพูดสิ่งเหตุแต่งว่าจีกูตีมแค่ไหนหนอไปจะว่ารอบอยู่แล้วขี้มาทำยังจะว่าอะไรเถอะขมยาเย่แต่งกันงั้นสู้ทุ่นแต่งได้ไหมขมยาแต่งจังแล้วขี้มาทำยังรีกูพี่ก่อนนี่ตัวพี่ไหมเนาะไอ้ลูกสูบกันกว่าจ้าเลยแล้วขี้มาพูดสิ่งเนี่ยขามัวแล้วก็หนูเย่พวานเอาจังรีกูเจ้าสู้จ้าเลยขามัวก็ตัวเย่พวานเอาจังกูทุ่นๆตรงนี้เช่นเดียร์ พูดสิงห์ก็ทำมือเย็บผ้ากูน่าทำไปอ๋อถ้าสุ่ยขมยาเลยเจ้าลูกเป็ดจะกังจับบ่เจ้าเลยจะมาจะกังจับบ่ไปเปล่าเลยบางเช่นเจ้าเย็นเลยมาเสียงงานเล็กเดียวเจ้าบัวมาอารมณ์เฉยไปเลยกิจสัตว์กูพิเคเลยไอ้ลูกเปล่าเลยยังขามัวหาพูดสิงห์ไม่น่ากูจีบไปแล้วกิจสัตว์เลยเปล่าเสียงเหมือนสาบไปเปล่าไอ้ลูกไม่มีอะไรเด้ ที่เขาพูดสิงห์ก็ขังขายใช่ไหมเล็บออกมาเปล่าลูกก้าวเปล่าทำไมแสดงขาจะมาไปจุดเปล่าเปล่าไหมดิปูบ้านเองเจ้าเด็กที่เจ้าหนี้กูเชื่อเพื่อนสิเนี่ยไอ้น้ามาโรแล้วก้าวหนุ่ยเลยฮะยันนี่สังกูเช่าเด็กฮะช่วยจีตะกุดเรื่องกูเพื่อนพี่ชนะจ่าเลยเลยก้าวสังลูกว่าจีก้ามารู้ดีมาหน้าจ่าไหมดีมาไปทำไมเนี่ยหนุ่ยจะตาจ่าไหมไอ้น้าเล็บออกมาไปเลยไอ้มาตัวเนี่ยยาวจ่าจีจะชัวฮะ ทำไมเห็นวิชาเยอะพอเปลี่ยนใจได้ใจมาพูดเสียงข้างโมก็ลืมดูเกณฑ์เสนอโชคดีที่นี่กูข้อสังตัวไปเจ้าเล็บไปเช่นเอ็มมาเสียงงานลดลงก็เพราะว่ามาอารมณ์เฉยไปเลยกิจสัจจะกูเช็คแค่เรื่องเปลี่ยนแปลงไปเนาะอะไรพากิจสารุขมีอะไรเนี่ยที่ก้าข้างโมก็พูดเสียงสุดที่ยังไม่น่ากูจีบเจ้าถิ่นเปลี่ยนอย่างเนาะเช็คกิจสัจไปเฉยเลยไหมเขาจะมาเหรออะไรก็พูดเสียงก็เล็บเท้าจีบ แม่ไล่เลี้ยบยาโกลุยเช่นเอ็มนักการลิชิลามเตียวเฮาเดจะอยู่กับทุลาดาไม่มากิจสัจจังไหมเจ้าเอเตอร์วิกเวลูอยู่กับทุลายาลาบยาเจ้าว่ามีมิชิพามิชิพี่น้ำประเดี๋ยวเสียงอาเจียวปะเจ้าดูเสียงอาเจียวกูโยมาอันนี้จะไปพี่น้ำรีอัดจอดินจะเดเลี้ยบไปเช่นตมิกาเลี้ยงยาเลี้ยบยาโบเต็นต์ลาบยาเรือรู้เจเลี้ยงยาลาโกเล็กแค่มาเร่ในลงดาเจเลี้ยงยาลาโรเจ้าเล็บแค่ไหนอู จงแม่ใหญ่กูมองเนี่ยบ้างที่ข้าขโมยกับผู้เสียงสุดที่กูจะไปแกขมยานี่เลยบางเช่นตมีเอจังเปล่าบางบ้างเจ้าน่าทำไปบ้างไหมที่ข้าผู้เสียงก็เจ้าก็มีไม่ใช่พามชีที่ข้าจะสู้รอหรือเปล่าเอชเวริกาเลยบางเช่นเอ็มมาเป็นนิทานแกอะไรเลยบางเช่นตมีแม่ใหญ่ฮะที่ว่าลูกมาชอบส่งล่าส่งก็นั่งกันจะยาวบ้างตัวเงี้ยสิงก็มาเรียนยิ่งก็ อุลินเนอร์ถอยมาตัวนี้แกถ้าจำเนี่ยตู้กูตู้ล่าตัดเจ้าล่ะยอดตู้เดียวรู้เปลี่ยนเส้นได้เลยที่ว่าเรามาเชียกาลาตารีเอ็มเอทมาแม่ใหญ่ยาเสกุยเอ็มเอตมีรีบอบยาแม่ใหญ่กูชัดเจนแค่เนี่ยกาลาตารีเอ็มยาจีเชียทำไมแม่ใหญ่การอจวักกาลาตารีกูตรงเนี่ยตู้เรตเนลูมาเทลูลามาเตียวประตูมาเมื่อตาปีริมเชียวทำไมเมื่อตาไม่ไปเลยกาลาตารีเอ็มมาเมื่อตาไปแข่งยาซงกาลาตาเจ้าตัวเชีย ไอ้ลูกก็จบไปแม่ยายยังมีบารีกาเลยเจ้ากูยูบอปปอนี่รู้สบิยอตัวตมีเนี่ยชงจีบิยอตาซีชงนำมาเท้าเจ้าเยาว์วาดนาก้าชัวร์ได้มาเล็บปีตะเชนโซเมแอลเลนลูกเบรีเวนปีแล้วเว็บเวนเวเมไอ้ลูกเปลี่ยนเลยคำว่าก้าเซเวนซ่าเฮนีโพสิงกูจีบิขมยากาแอลเลนลูกเบรีปารีวาดนาปารีสโรแล้วเว็บทบุเรบอไอ้ข้าโพสิงก้าเก่งยังบีแล้วเว็บทบุยองนี่เป็กกำเลย เจ้าดูจวนนี้ตัวไว้ก็แอลเลนลูกเบอร์มาเจ้าก็อเมียเจนแอลเลนกูจะเอาอยู่เรื่องกังกว่าไอ้ลูกแค่จะจ้างมูยานี่เปลี่ยนเองข้ามัวฮะโพสิงเย่ผู้จ้างจ้างมูยากูจีบีเชียงยังอเคพี่นี่เลยโพสิงก็เอาไว้สิกูงี้จีบีเจ้าเย่อเลนสแลงกูเสพยาไม่เปล่าเลยบางเช่นตมีมีอะไรเย่ไอ้แค่เอามาเอาไหนลูกผู้ด้วยอ่ะปักพักท้าไปไหมจวนเองก็ไปกาลาตากามาเอาไหนลูกไม่เช่า ที่นี่ยามารอมอบีเนตันพิวเซียวงเจนชีจวัดชูมาใจนารูกาเชื่อใจเลยทั้งแสนนี้เอาไหนพิวเราดีสิเอ้ยเดี๋ยวตามมาได้ทันตัวฮะแต่ไม่เคยรีบไปพิวยัยเจ้าได้ยังแต่ไม่เคยรีบยัยเอี่ยเอาแต่เดี๋ยวมาเอาพักพับไปยังเลยเอ้ยปากูติดตาเนี่ยเป็นไปพิวเราอย่างเลยเอ้ยเดี๋ยวตาชีกาลาตารีฮะยี่ที่เอ็มมาเอาไหนเอาพักพิวเราเนี่ยสุดแต่เด็กก็สงสารใจไม่เคยรีบเอ็มมาเอาไหนเอาพักพิวเราปีอาสุร อะไรไม่เคยเลยพี่พี่ไปดูยูซาใจไม่เคยเลยอยากจะเรียนมาตัวมาจีบอยู่ตัวเองเอาไหนเอาปากกูเพื่อนไปบี
Ari bau mata sen, tau ni tau. Si ni cawan suah sekap jauh so nai ni. Elu jauh so ini, cithu bua ko jauh si ini. Kalau tanah kalau demi ruha, tau lagu tau sukan nai ni. Air dia pobiyo aku ye juga mesin. Jadi mekaliya, awak nak bau mata jauh si adu ma. Mimi macam pula tu pih. Awak nak apa ko? Pula bebe betali si. Elu cithu kau ni, tanya nabi ke dalam si aliha. Tiga ni aje ma, wanai we dia kau lu ni pih ni orang. Juga kalau tanya, memang aku betul ma, awak nak bau mata macam ni aje. Memang aku, elu mana aje elu suka aje. Time ngaro, memang aku nama amian dan si ni ke. Nyai pegu tatoa ngang ayye di dikulu amye baare. Shwao pong di zang tuam la. Shwao bian trabi bankhu tram la. Shwao rega tengye zing tuam la. Ngang mpain mi piepu lu lang piolu jare. Tane nyai ne ngang ha. Dore gu bankhu trakele. Nyai ha do ban li dwego alun cate. Dilu bankhu yene san zang bo ma. Gwe nyu zang ye tibin bo gu trabi. Dikwa ban li dwego kubu jo zare. Eri ma gansu jano. Nyai tibin bo ga. Cecobi cawne gujare, kanso jono cawha yesi dene cawpiane. Ngaha nyai enaku amilai biyo, cewa tujane tegaji abogane, nyai gu acemi sweden layare. Cemiku dete nyai ha, cemo biyo, memyo lumetabe. Erane ngaru nyamha, senza oni masih lain gu regu shaduare. Ei lain gu ma mosori tecali si, lain gu liye ma aten tuyare, kopi lebo nyai gu dene. Biyo kai kai doang chani ye, nyai ye awwe saari gu lele bivu cho za yaare. Ae ronga, nyai ye natami lu chomo la baare, shiandang shumo we ala gu ngamye dwe gere. Ngaha yo cha tiyao ba, nyai ye ala zang ngama shiandwe lumata pyekere. Tabi me ngaku ngaa thai nai gere. Tugu lepchani rao tipu ma cho za gebu. Ae lu byo liya khangmo ga po se ye miyana gu jibi atin zi han he. ขมยาวรอเลี้ยซาตัวบีกว่าเหยาจ้าสวัสดิลูกมาบ่ทุกข์ใครยังนี่ไม่กลิ่นเจ้ากูนายเจ้าสิ่งนี้ไม่พิวยาบ่อะไรกันโฮเซงกาเก่าเนี่ยบีเฮาเต้งาเล่ดิลูกเวทบอทาบาร์เอ็มยาอีกูเอเชเนกาเจ็บบีอ่ะงาเตยองเซนชิกเอ๋ทาบีเม่งารุนนี่ยาวฮะเล่บ้านเชตมีเน่เสียงงาเอเซนเดนเซ่โมเน่มีลูกกว่าทาร์เอ็ดเว่ตูน่ากูแก่พ่อมาโจซาเก็บเอาไอ้เนี่ยกันงาเยเชนุย ผู้เล่าหนุ่มๆปักกวนลุ่มแต่เพียงนี้เอร่ากงหาเจ้าเทวดีที่ลุงเนี่ยชอบเปลี่ยนยาบีต้องเย็นยาวเดียร์มาไม่ยอมนายจ้าก้องเนี่ยเพียดกูจงดูขยันเลยนายอย่าเปลี่ยนเลยตัวเองเอาหน้าปังมางานเนี่ยสกัดเปลี่ยนเลยเอาหน้าปังมาสกัดเปลี่ยนเสียเลยว่ากาลาตานี่กาลาตมีเว็บพิยาเลยแต่ชาติลุยฮะอยู่ยาเดลิเอชาเอาหน้าปังมาสกัดเปลี่ยนเสียบุจ้าบีเมย์นายอีกาโร งานเนี่ยสกาวเปียบวดด้วยงาเอาไปก่อเกเรไอ้เนี่ยก็งานเนี่ยมีไอ้เปียบเกเรสกาวเรโก้แต่แต่ไม่รู้ไม่ใช่เอาเอาตัวนายเนี่ยงาฮะเอาหน่อยเอาปองมาเล่นเช่นใช้ท่าใจเอลูเปียบยังไอ้เรียมาเบ้ดูนี่เอาเช็ดตัวเรียบเช็ดตัวเก๋เอลูเปียบเลยอะข้ามบัวก้าพูดเสียงสกาวน่าทำยังไงไม่ใช่จังก้าอากูที่รอได้ไม่ทุ่งจ้าดีบ้าละเล่บ้านเช็ดตัวมีเนี่ยเสียงงาอันนี้นี่ลูเช็ดตัวเช็ดได้ปะ ไอ้ลูกเปลี่ยนเลยอะพูดเสียงก้าเนี่ยมองจะไปง่ายเอ็ดเช่นเสร็จแล้วฮะไม่เห็นด้วยหลังเปลี่ยนเสียงแบบพี่เนี่ยวิลาน่าดูงานรุ่นนี้เหรอฮะแต่กูยามาเช่นด้วยยังไม่มีอะไรเบ้เอ็ดเช่นเนี่ยจะมีใจแต่แกรู้ง่ายเนี่ยก็ไม่พี่ไหนแม้ตีลูกงานเบ้ก็อาจจะใจสั่งเทรนเก็บไว้ถ้าเบ้ไม่เล่บ้านเช่นแต่ไม่ง่ายก็รู้ตัวลูกชนะกูสุดยอดลูกตัวเกเรงานบัวมาง่ายเนี่ยเช่นนี้ยังเอ็ดเช่นวิฮะ เอ็บเยาว์เชิญส่งเอ็ดเชิญหนุ่ยไปตัวเนี่ยดูลาตาเรียนหนุ่ยมากางเกงอาเจริวิกูจีเอยังไม่ไปยังหนุ่ยไม่หนีเลยสามหน้าจะมาเกาหยูปงหนุ่ยมาตัวเนี่ยเจ้าเนี่ยเดียวเต็มเต็มจะเจ้าเพชรท้าใจตัวเย่กูดีนั่นลีรางงากูที่ตัดที่ยานี่ลงไปตัวเนี่ยฮะเช็ดตัวเรียบเช็คเข้าไปไหมเพราะว่าจีนชาเรดเว่ปปปจะเต็มหนุ่ยฟงบ่าวเอเชียงาลูเว่เล่บ้านเชิดตัวมีเนี่ยเสียงาป้อนเนี่ยไปในทางใหญ่ ที่เกิดว่าตีตะกุ้ยเชียร์ไอ้พวกฮะพี่เชื่อใจกังสงมาอารมณ์นี้เอาเย่เชิดตัวแต่เดินทางนี้พี่เอ็นนี่มาไม่มีอะไรเนี่ยแต่เด็กกูใจใหญ่เลยบางเชิงจีฮะตัวเย่ล่าส่งตัวมีกูมีบอกว่าสัตว์ที่ตาเดียวเนี่ยเลสเซ่ไปรอไม่ได้ที่แต่เด็กสกังรีฮะน้องเอ็นเนี่ยกูตั้งยี่ปุ่นเนี่ยน้องชายเลยตลอดไปท้ายแม่งาลูเสียตาเนี่ยจะเจ้ากว่าพาสูบามาไม่ได้ไหนมาอู้
ถ้าจังเลยงาเชตุเน่มีโบกาตเทตานีเลทเทปเวจิโกงาที่ได้ทันจีนี่อะไรบ่มีโบกาตเทตานีอันยูสุริฮะช่วงมาเลทเทปเวโกที่นี่เต็มมาบ่ยาวชินิจับีงาอัมมังเนี่ยมาเจ็บีตะโกนเสียงเงี้ยนี่ก็เรื่อยลุพัดในมาเลยพาไปพี่พี่งาเชตุกังซายสุบิโองากูงาเพื่อทวีทวีจีบาดีเทโลเน่มีอายุมิงลาเวจิตะพี่พี่นี่แกลาเร ไอ้เจ้าสาบีงานเนี่ยมีอะไรฮะไอ้เจ้าตัวนี้เป็นไหมถ้าเจ้าหนูเป็นไหมจะเซ็นหนูเลือกเพื่อตัวเลยมีลาสาวตัวใหญ่หรือมะมีอะไรงานรุ่นเนี่ยน้องส่งตัวเจ้าเนี่ยสบิโอตัวใหญ่เอ็กแค่ไหนกูลาบุกเยอะเลยไอ้เนี่ยก็งานเลี้ยงตัวเนี่ยน้องส่งตัวใหญ่เจ้าสบิโอใหญ่เนี่ยตัวตัวแก่เลยแกสู้จีโน่ใหญ่แค่ไหนกูงานวินาใหญ่ดูเองก็อินโฟกรรมมาดีเดียวตัวใหญ่ไอ้กรรมมาลีฮะเชนงะงานเนี่ยแค่ยูยันสาสีตัวใ
เมียเย่มีบารีฮะอาการในการกดจะจ้องตรงไหนแล้วเขาเดี๋ยวเราเนี่ยเอาสิล่ะก่อนในเป็นจีบีที่เนี่ยต้องรู้ตัวแกเลยที่กำมาเมียอีกอะงาไม่ที่เนี่ยพี่มุดกูตื่นอะไรเดี๋ยวเมียเย่พี่มุดจังงางามเนี่ยเรื่องกูรังงามไม่เชื่อไหนอูเมียเย่ตัวเย่เอาไว้เด็กกูเชื่อเพียสุดเพียไรเดี๋ยวพี่โอ้ไม่ได้ลาจะบ้าอุ้งเสียลาจะบ้าอุ้งจะมาเอาโพสต์ในจีนี่เอ้โพสต์ มาดูมาดีอาพี่เจมูโจซานี่เอ้ยลูกสาวพี่อ๋อเหตุใดที่ข้ามาไม่ให้ยามีบารีอาอาการในกูเปลี่ยนหลังจากพี่อ๋อเล็บบางชิ้นก็เหงาและตีเนื้อทุเรศเล็บบางชิ้นก็ร้องจี้อ๋อเหงาแต่ยี่ปอเอ็ดตีน่าสาเร็กก์ดูจังมะเนี่ยเราจังไหมลูกที่ลูกก็มาเจ้ามันจะไปดูเต๋อตัวเราเอ็งยามาเหงาเอ็งพวกกันมั่งใจเลยเด้เหงาเอ็งยามก็แต่จีเอ็งไม่ชอบด่ากันมีเงาสามกันนี่เอ็ดเว้ ดูดิฉันจะพิมพ์มาสู้ลูกเว้ยงาเบก้าแกงกังตัวเดียวมาเว้ยแต่ก็ร้องไม่ได้ฮะตัวเองคงได้ขาดเว้ยงาลุยออกมาเดียวกว่าอย่างเจ้าตัวไหนตาเว้ยตัวงาเถอะสั่งยาตาเลยโยชิตาโกเล็ตเทปุส่งเพียบปีตาบ้าตาเว้ยเม่งาลุดโดตาเดียวเนี่ยแต่จริงตะขาเล่าโดด้วยส่งจิมมงชาดีเอ้ยลุยเปลี่ยนเลยอะคำบอกงาตัวเปลี่ยนสกาโกเอซ่าส่งหน้าทางไล่ไปตะกุรอชิบาร์เอ้ เอ็งยังก็ไม่ยอมตัวเดียวเอลูแอนดี้ชินีเอ็ดเว่ยขมิ้นเอาปากกูที่ปงชาลีดับเพื่อนในมาเลยที่กังพูดสิงก์กังขายเฉยไม่งาเล่ฉันนึกว่าดีลูกเป็ดเทมาเลยท้าวิเม่นับวันตียาแล้วงาเดือดลูกฉันน่าจะกังเนี่ยกว่าแต่ก็ร้องไม่ยอมเนี่ยงาเน่ที่จะคุ้มแสนกูไม่ยอมมีบารีตินี่ละอันนี้ยังก็มันไม่เข้าปูลงกันเลยงาวิเด็กกับเบ่ไม่ยอมกูมีปากกาตัดที่ตาเน่และทับบุซีเซนฮาเล่ ง่าจังเว้ยง่าลูซีง่าเดียวเนี่ยเจนี่จังเห็นตัวมาสู้เรื่อยๆย่าอีเนี่ยตัดที่ตาโก้และแทบว่าไม่ยอมจังสิเกล้าย่าอีเนี่ยตัดที่ตาและแทบีที่ว่ามาเป็นนิทานบุซีซินจ้าเลยกว่าที่ข้ามาไอ้ชิโนก้าย่าอีเนี่ยจะตัวพี่แกบุเรงง่าฮะเล็บบางเชื่อมีตาสุดเรื่อยน่าเชื่อพี่เนี่ยตาจังไอ้เชื่อจะกูไอ้จูเนี่ยพี่อ่ะรู้เลยตาเว้ยไอ้ลูกเปลี่ยนเลยอะข้ามูก้า ผู้สิงห์ก็เอาหันเจ็บไปเขาอย่าลากว่ามีเบี้ยบ่อาจารย์สวยเลยบางเชื่อมีตาสุก้าอาจจะเสียใจชงมาเก้าเจ็ดจาระไปที่เจ้าหนี้ไม่เป็นลูกตีเลยไอ้ก้าผู้สิงห์ก็ตัดเปลี่ยนชาไปงาเล่สร้างกระร้องไม่ตีบ่าวกว่าทายแม่ย่าอีเนี่ยตัดที่ตายเองมีเงาหน้ามาแกบูดังเนี่ยค่ะก็ลาตาริฮะแกบูไม่ย่าเลยด้วยย่าอีโดมีเงาไว้กูช่างยังบีน่าทำใจที่กามาย่าอีเนี่ยตัดที่ตาฮะ เลยบางเชื่อเองมาเงาดูข้าไปเจ้าเปลี่ยนไปชิมว่าลำเปลี่ยนเลยจ้าเลยที่เจ้าหนี้กูงานในตีเห็นเลยเสียงงานแต่เงินจริงเจ้าก็เจ็บเจ้าไปงานเลยอะไรเชิงงานสาบีชาวมันนี่ยังเปลี่ยนรับบุรีชาวมันนี่ตัวเองย้ายอยู่เลยมีอากูงานมีด้วยนี่มาไปถ้าจำเช่นตาจีเนี่ยฮิเวจีเนี่ยงานยังก็ทุเลาเกล้างานตัดที่ไม่เพี้ยตัวเองชาวกูเปลี่ยนลาบุรุษส่งเพียถ่ายอะไรก็ไม่มาไปเลยแต่มาลู่อาจีก็เลยก้าวหนึ่งในอุกูทำเองสาบุโคราจ้า สกัดเปียตัวไปทำไมวันก็วิ่งออกสาดเอาได้ทำไมสาดเอาไปเนาะเลยแต่มาลู่ว่าจีก้าที่กรณีหน้าที่นี่มาเป็นสักแค่จะมาเพียงจังเปลี่ยนเลยเอ็งยังก็เลยกังดูอารมณ์แล้วก็ยังอันนี้ปังวันเจ้ามาไอ้เสจจารีเอ็งแม่ก็ชอบเด็กค่ะเคยเสจจารีเอ็งลูกเคยเสจจารีเนี่ยเลยแต่มาลู่ว่าจีก้าเชื่อใจยังไม่เลยมาแต่ไม่เอาเนี่ยด้วยในจังตัดทิ้งไปเลยเลยบอกมาปลาตุรีฮะยินดีที่ที่เนี่ยเคยเสจจารีเอ็งจะจังเคยเสจไปเนาะมีความตันวิจารณ์จัง
ตัวอาลงที่เล่นตรงนู้นตัวเลยมีกว่าแต่ไม่กูตั้งบ่มาใจอยากจะพิจารณาแล้วก็นู้นอาลงตั้งบ่กูมาจีเรียกค่ะตั้งบ่ใช่เรื่องนี้ได้แต่ไม่รู้เลยมีเสียงนี้บ้าเสียงอะไรกูมีดุยอะไรหรือว่าจีฮะแต่ไม่รู้กูคุกเข่ามือรูปเปลี่ยนท่าไปไหมตั้งบ่มาเสียงอะไรแต่ไม่รู้ก็แต่หน้าดุยจะได้ได้เปลี่ยนเสียงอะไรจ้าแต่ไม่รู้กูคุกเข่ามือหน่อยจีแล้วก็นู้นกันสังทารีได้รู้กูพี่รีอากูทุกเพลย์เดย์แต่ไม่กังสังก์เลยต้องซีซี
Larry sobi mamlai suro. Jodoh demyari go, piami kugam botane, haula. Elu suga, luwaji emyanago, tanane tembi sisi jie. Luwaji a jalo na jang, doye nebi. Maho, maho bau. Elu jangmane, diga miasi lene demyaga, piari oma wetare, dari go miandre dwabi. Ha ha ha, piari oma dari bala. Dari ne, jodoh go kugam lubo, haula. Dari ne, tanago piami kugam lula. Kamiaruga dodo tadi gaune luribe. Jodoga tadi gaune luribe kumpu yame. Kamiaruga pare pisiwe golong top. Alo lewaga senja zen. Elu sulaya luwaji ha. Atitilene lewa ma sene. Kamuga posen peko lebi. Maru perloin gamle. Mabuba negwa. Maru niaslo senda nemiari ba. Demiariga maru jibio. Tanalu turutaya ba pisiwe da. Pian kwepi lai ome. Hehe. Tanya tak kena bu cakap lulus la. Tanya seni gua. Malu lu senyap dan nembiari ha. Tanya riku cakap lulus bu. Tak kau kau le cakap lulus. Tepawat loga dia tanya apa. Malu kau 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 pita le bu gua. Ena posen le kamu ha. Lain kau jengko tua bi tanya. Tanya kau sama luar jima sabi. Jangan lewe tema. Mere, sudah biasa riku sayure. Tanya riha posen le kamu ye seku jauh deka. Hei kau ni, barai bisibie kau topi. Elu pioli ye, jika kamu ga lebih abio, cuma barai sulu kau ni dong dong gue barai. Besan kali ngaji dalam bibu. Elu pioli ya, demiari ya, nena show me tua bi, posen pegu lebio. Tado chana le kau ni we, sorry ga tadi jira, esong biaya laude. Hei kau, memang gue belau barai. Elu pioli ya, posen ga lega biabi. Jodohlo, ramah asyik juga asyik sosial juga. Besut tehne, ini tebe apa barai? Jodoh biasa wekulo, cina beli babya. Bahamau deh sengah biasa wekulo demi ada. Kamiaru tika jawari. Ayo pula ya demi ha, nena show mebi, jenah lewekulo selebi demi ada ni ay. Kamu ni posya demi ada kian yadu wekulo jebi, tawa jahne tido simoni ay. Demi aku kuke me sui luwaji ya. Demiya gang tangi chita lanko pepi shiku mte taong mani ye. Demiya gang song ha, lu o ali ma tehihi taha ha bwe zang ye. Ka mune po singku jibi, yamma zou lai biyo tuye tibet dhu bago lega. Ho gong nagang, ba pini ya le, yana piang la jila. Ngaru demiya dek ni yo, nini da tem ni demiya dika zai no. Eiga tibet ga. Ti gong ni ha, demiya dek chama mshie se ngari siya. Duro si ga demiya dek ye, zaru rong dika zao me. Jodoh demi ada lu jari bisiwe, tiga orang itu nenek biar lu lihat sendiri. Air lu pioli ya, demi agang sangka, tapi orang jangan sih mau lagi. Papa pipi, tiga orang itu siapa lah? Tadi agang mau jari gua. Ngasih air bayi suai agang itu cukup bayi. Tapi mem, demi ada ni ekama. Agul lu mian apa yang biar, tapi dah pih mana bu? Tuduh belau tadi agang ni suai dia. Lepas malik hisa dekah kota lagi. Air lu ame bilai ni. Air nak mana? Demi apa ya? Lethamariku demya jaybi, wabi pita jang kai sabu amin bilai di. Lethamarima balare pisiwi gongsien dwabi pita jang. Shiku kai siya no, nago biya no pianiye. Kamune po siya, lepogu dapu pianai di. Erikai mabi, demya gongsang pian dudu ga. Minu nagao no, ngaro biya mi mte nai bu. Ngaro upwene nike ya me. Erika, kamu ga, demya gongsang gu enho hene jibi. Jodu ga nike ya me, hou la. Papi lo le, kamiaru demi ada dago. Besar ni mesti mabinai lo, senyum pun tak boleh. Tiada mula panai bia. Jodoh ka senyap dah nampak riba. Kamiaru ko mesti dah lo mahuk bau. Mabinai lo mabir apa? Mereka yang jauh itu mah saji. Wei de jatuh abu bai, kamiar jualai. Aika apa senga? Wei yang labi o. Mahuk bau bia. Jom malay pasut itu ni, enti itu be abu bau hari. Kamiaru lo nampak jadi demi riba.
Jauh dua si ka pesu so enji so ku. Thamnya tak de suy no, tak ka jah lak baare. Ta chang sudun hiya ku, pe me pe lai po miyata yakhen jah maare. Di ka thamnya gang sang ka shi mo bhi. Menu niya ha, tati ka mo yaare. Menu ku thamnya tak daan pe nai lo. Shen yu pwaram hao po. Menu niya wa tati shi bong ya lo. Ngaro pa ma ni kebu piyo ra. Eri ka ka mo ka, thamnya gang sang yi sa ka ku, tabo jah hai ni taha hai shi mo lai bhi. เราสอนหน่อยเลยขมยารู้ว่าท้องเสียนได้แล้วเนี่ยจีอากูรักกูพอดีมาจีลูดันลูดายมาชินเป็นเล่นเป็นเสียลูลูจีบ้าพี่ลูเล่นเนี่ยอากูบีอันนั้นจีจีย่าเลยพี่เจ้าดูเสียจีก้าลูกก้าจีเนี่ยจะมุ่งจะอ่ะกูนี่ย่าไม่รู้เปล่าเลยเลวีอาลูเนี่ยจะตัวเองขบ้าจีอย่างเนี่ยจะตัวไหนเนี่ยขมยารู้ว่าเนี่ยจีกูเพี้ยสิเนี่ยลูเรเบขมยารู้ตามเสียงพอดีโตจีฮะพลอยมีตายาลับปลาเลยมั้ย โอ้วิมานเมียนี่ยาเลยไม่หนูจำเรื่องจริงไปกูจีเซ่เมนูดูทำยังไงตามชีพผู้สูงเปล่ากับยาสลายมั้ยเลยที่ตัวที่ตัวเองหลอกกูเพี้ยสีบ้านเลยพี่ขมยารู้ว่าทำยังไงเพี้ยเจ้าด้วยทำยังไงเลิกกูเลิกไปบีที่เจนี่จะดูกับพี่มันสูงจริงได้บ้างบุถ้าพี่ไม่จะดูเนี่ยเย่ตายาหลับไปอันนั้นก็ไม่เพี้ยสีจะมาเลยจะดูเนี่ยเสียดีตากูเอเอสเสียตัวบีสีว่าชาจันเลยถ้าจังตัวกูเปล่าไอ้ลูกสุรายา ทำยังไงกันสังหะโดนตาเพี้ยตัวไปอ๋อตอนนี้กูใจกันเลยกังวลกูเปียกเผาเลยไปให้กันเลยงั้วมีจ้ามีเจ้ากินเปียกเล่มหนึ่งเนี่ยเมนูกูงั้วรูปมาขอไปเจ้าดูไม่อยากขายจันทร์ขายยามีงั้วรูปด้วยทำให้เห็นชัดไปยามีย้อนย้อนใกล้เคเรก้าเล่นเนี่ยไปยามีงั้วรูปอุ้ยสาวรีกูเมนูชอบไปยามีไอ้รูปเปียกเลยอ่ะผู้สิงเนี่ยข้ามมือหาเดี๋ยวเมนูเดียวจีไรจ้าไปผู้สิงก้าข้ามมือไปกูเลยก้าเลี้ยแต่ตีตัวเนี่ย เช่นนี้ก็ร่ำเข้าด่าวพลอยเล่าจำเลยที่ก้าข้ามมือก้าเลี้ยแต่ตีตัวเนี่ยอารมณ์นี้อ่ะที่กังวลชงอ่ะยังต้องไปชั่มอภิเษกเลยทำยังก้าวสังก้าที่พ่อมารอชีบ้าสมัยตัวเนี่ยไล่แม่ลูกพี่ทำยังก้าวสังก้าไม่อยากพ่อมาพิมพ์เลยอะไรก้าผู้สิงก้าตัวจุ๊บเนี่ยไม่ได้มาด่าก้าวเนี่ยเปล่าเลยไอ้หน้ามารอผู้สิงเนี่ยข้ามมือมาจะด่าเรื่องเนี่ยเลวมากเขาเส้นอะไรไปทำยังเรื่องเสียก็ เลิกกันเนี่ยที่แล้วเนี่ยชาวเลนลากันเลยที่ก้าทำยังก้าวสังก้าผู้สิงเนี่ยมุยากูเจ็บีท่าฮ่าฮ่าชิมก้าฮ่าฮ่าฮ่าเมนูก็เปียบุตรกุจันตัวเลยงั้นเราเอาไปทำอะไรก้าตัวเรื่องเนี่ยมาเนี่ยสุดอ่ะจะขาดใจมาอารมณ์เปลี่ยนยังไงเมนูเนี่ยก้างั้นเราก็ไม่มีอะไรรู้พี่อาเม่แต่เช่นสุดพี่อาเม่ก้าพี่อาเม่เมนูเดย์ไม่มาเอาเวซ่าอารมณ์อัดเต็มสิเอ้ยรู้พี่เลยอ่ะ ทำยังไงฮะตัววัดจะหาหาชิมอจ่าเลยข้ามูเนี่ยผู้เสียทำยังก้าวสังจีนี่อันนี้กูไม่ติดมือตาทักขวาตาไปข้ามูฮะเจ้าดึงกูนี่มีลูกเชื่อกูเหตุทุเลจ่าฮันเนี่ยทำยังก้าวสังเองเล็กกูสวยกันก้ามีอากูสวยชายเด้ทำยังก้าวสังฮะเดี๋ยวจะเอเลงไอ้แค่ไรจ่าจ่ามีว่ากูจะเล่นกับกูจ่าตัวเลยที่ข้าผู้เสียก้าทำยังก้าวสังยังตั้งแต่กูเลี้ยวอยู่เปียวชาวคณะมาวเด็กก้าจะเที่ยงกูเท่าท่าไรเด้ ปีน้าเดี๋ยวมีการสั่งไปกูเลยก้าเฮ้เฮ้เฮ้พอลงทะเลเงียบยันทะเลสุราเจ้าแม่น้าไปกูรอเจ้าดูอะไรชอบไปที่ตัวที่ต่างมาที่ใช่มาเอียงอาจีสงการอเจ้าดูเนี่ยพี่เนี่ยไปถ้าจังเจ้าดูเนี่ยอย่างเอ็มเองกูขมยารุน่าแข็งยารอไหมไอ้เช่นส่งขมยารจะไปเลยกูแต่หน้ากูมีบอกกูชัดๆขั้นเลยบ้าไอ้ลูกเอ็มเองไปเลยเด้เดี๋ยวมีอะไรฮะมาเจ้าตารอจังแล้วก็หนูเย่แต่เนี่ยแล้วเนี่ยดีกูมีบอกกูพี่ชัดๆเลย ที่ก้าขามูก้าเลดมาเป็กกูเลบีตัวเย่ตั้งแต่ดีกูเต็งเซลัยลูเอ็มเองไปเลยเด้อะไรก้าเลดมาเรียมีบอกกูจังเลยแต่มีอะไรเลนเนตดีกูเต็งเซลัยเด้ไอ้หนักโพสิงก้าเลนเนตดีเต็งเซบีบีสวยตัวดีนี่แต่มีอะไรตัวเลยพิเศษอันลูกกูเปลี่ยนอยู่บ้าพิเศษวิชาบีสวยเนาะเจ้าดูเคยเสียใจไหมตัวเย่เลนเนตดีกูรอเจ้าดูมีแต่ละสามนี่ชุดตัวไหมโมเสียจังมาเชียเปลี่ยนเพื่อสิ่งกูชอบเนาะตั้งแต่ดีกูเปลี่ยนไปลูกจังแก่ไหม ไอ้ลูกเปลี่ยนเลยอ่ะแต่มีการสั่งหาไม่ใช่มันแน่เนี่ยเจ้าเขาไปให้กันเลยเมนูเราอยากด้วยเมนูตอนนี้กูทำได้ยากสิอ่ะไหมอะไรก็พูดเสียงก็แต่พอใจเนี่ยชิมมาไปเจ้าดูกับพระบ้านเราอยากจะเดือดร้อนพ่อผู้เจ้าดูกับตียามาเลยไม่เจ้าผู้นี่ยามาเลยไม่เจ้าผู้ชอบมาเจ้าดูเทสเซียเลยตัวตียามาไม่เชียวจะอยู่อารมณ์ใครไปเล่าดีกูเล่าลากันเลยก็ที่เขาขังมือกาวเหงาไป ขมยานาเลี้ยงเปียวไอโน่เต็มทุ่นเต็มทุ่นเลยวะพี่ขมยาเจ้าตัวกูเช่นชาวบ้านโจ้จ้าบ้านเองไอ้ลูกสุก้าแต่มีอะไรเล่นได้ดีกู
เลยบอกกูจำไปเลยแต่มาลูกว่าจีกูเคยสักครั้งหนึ่งลูกว่าจีรู้ไหมฮะแต่ไม่รู้ทำไมเพื่อสิเพื่อสาวรีกูเปลี่ยนเลยยาชีอาจารย์เรื่องสอบเปลี่ยนเลยตัวอาลูกข้ามูเน่พูดสิงกูไว้มูทีมูจารีเองข้ามูกะก็ไม่กระเด็นเล็กกะเปลี่ยนไปนี่บ้างเปล่าเขมรู้ดูตัวมาไหมจุดนี้ตัวเองก็หนีเพื่อตัวเองแต่ก็รู้จุดตัวฮะลูกสาวรีกูคุกเข่ามือจังสีทำไม่ใช่ผู้เปล่าลูกสาวรีก็จุดตัวกูเพื่อทำไม่สุดหรอมาจะมีใจยังจะไล่ด่าล
Bhabhe Phipye, Meno Niyawe Jezu, Ngaro Zima Shibare Gwa. Meno Da Dhamyare Gwa, Piyanbi Mkhu Khenbu Suyin, Ngaro Nezat Dita Ma, Pa Alou Ma Lougain Saatalu Yama Mhau Dwaabu. Meno Niyawe Gwa, Lewa Khotein Lhaage Ra Tain Mian Dwaabi, Meno Ye Tati Gura Chichu Baare Gwa. Dhamyare Nya Doye Chen, Meno Niyawe Gwa Jiya Ra Khae Ebe, Dhamyare Gwa Gwa Yusebo Miyao. Tika Khamu Ga, Bhosein Pekko Lebi, Shimo Lega. Chowdo Niyawe Ma, Dure Echa Tkhu Rwa Shie. Chowdo Niyawe Salong Tkhu Rwa Ri. Nao Chow Ma Lhe Ji Yae Lu Ma Shiu. Shwa Ga Tkhu La Rung Ga Le, Niyawe Salong Phi Chiang Phi Subi Tkhu La Yae Lui. Bawa Ji Man Zhe Le, Meme Yae Ma Shiu. Nao Bi, Chowdo Niyawe Ha, Siye Ta Niyem Yari. Chowdo Ma, Si Zin Ousa Ma Shibu, Shwe Di Ngwe Di Ma Shibu, Tkhu Tamiyari Gu Chow Siya Ma Lu. Pai Zai Muri Miya Tate Miya Niye Tuwe Ta, Tani Nye Tani Chow Yung Sikri Ji Ji La Ra. Chowdo lu aoche liu dren saari dwe ro, chow si sura ma shi u bia, jare ma ho la. Wai ta ne, che mao hiin le nai ne sure, chowdo ka che mao hiin ui bia. Ay lu khe chwa cha mu ya ne pyo lai di de, liu wa ji ka gao de nye nye sabi. Pape pipi, mao hiin u che mao hiin liyao chang, chowdo le ta maari de miya yin ka lo kien kebi, ta cha mao hiin u gu che su de maari. Ay nao ma ro, le ta maari ha, khayi gu sa khe cha li yin, ay lu khayi sa khe bhi na. Mwosi tango yao deka, palei te dwiku koyu bi, temyari te maa tenyu kere lene dwiku anene. Palei dwi haa, lene dwiku mnyene ka, alo an o dwa jari. Le te maa liu waji ka, kambu ni phoosin gu, temyari gu nai niin kere, cha mao hi nai yao lu meisa bire. Dika palei dwi haa, alo se win sa dwa biyo, la gaunu te maa, mi mnyan cha liye. Ay nao maa ro, le te maa jiru luzu haa, ay ni nya mwosi tango maa, sakhen cha bi nao, dani maa. Neza Dita Gu Salae Khayi Thwa Kheri. Lekaunua Bimati Yemaka Be Neza Yuaji Ani Gu Yau Shi Dwa Liye. Neza Yuaji Ani Gu Yau De Kha Luni Engji Vi Dphi Phi Sae La Biyo Lusi Gare Miu Ngari Dmyu Gu Pchilari. Aynao Ma Bi Lekaunu Ani Gu Luwaji Gaon Sao Ne Le Tamari Yau Shi La Biyo. Tiwa Ma Chowdo Ye Sete Luwe Shi Ye. Chowdo Ari Ma Dwa Te Jame. Kamiyaru Niya Chowdo Ne Laike Wala. Arika Khamu ka leka bia bhi. Ni baazi bia. Chowdo ka yuare ma bhe shabwe bhiyo te lai ba me. Chowdo niyao salo tiwa ji ne pate bhiyo. Chabu na wa bhe shira bia. Tiwa ma langka sa wai ni. Eya saan ni thamay saan ni. Pyo siya shun siya ri emya ji bia. Dariko chowdo aya wa. Toa ji lai o me. Piro ma khamyao ne nitim nitim. Sinza yao shira bhiyo. Khamyao ne nitim nitim sinza ya abo bia. Ay na maro. Khamu ne phoosea neza yuaji adre maa lele jishure. Yuaji adre maa saatao saanwi, ejye saanwi, kongdeerwi, dekobu deko ghenwi, saatapien elun si gaalu niye. Lekaanua adren chao lele bhi jishuga. Paite maa saalang lala chao, diyo khaoze jo saan da saanko huyao bhiyo, khaoze jo reko maayu saatao dey. Khaoze jo saatao bhi nao. Khaoze jo dabwego, dammetdi chala chao, neyao salo mielong piu tuare. Khamu ka gaon gobi. Emily, neza yuaji maa siji yelu jabu baare. Daime khaosajo da wego, dame biya li melu mtrimi bu. Poosin gaale, hao baab ya, dilao siji ni ya, ko basa go go matata ro bu. Arigai maa bin lagaunu shiya go, jau din wong ne jau den gain taare, pouna diyao yao shi laare. Pouna ha lagaunu ye andi maa shabi. Pirin daka ho dame ba. Dika, khao muga gamme gaten laga biya bi. Emily, Dammele me bhi nai maa u bia. Bhiti ma ho ba ne. Chok bhiti ngu yong le me shong bu. Bhiti ng siari maa aswen sa shi. Dru ba ta chan taong eche lo maa po. Di ka pong na ka le ka bia yi. No, no. Chok ka di lu khen nyan bhiti siam ho bu. Chok ye. Ho chati ma ma yi. Da bia maa bhi siam lu ba bu. Ngao yi no ye mui ni takari gu ta bio ba. Di ka po se ka kao go bi. Di bhiti siya ka ati ati maa ba la. Ke. Chowye mwini tkariko mabya. Mamayeno tbya mamabibu.
เอลูสูงก็ตัวใหญ่เหมือนนี่ตะกรีกูเปียบใหญ่ที่กางปูน้าเป็นเสียก็เจ้าตีมองบ่มาเหมือนนี่ตะกรีกูเชื่อไปจะขนาดใหญ่ตัวเช่นไรก็เลยแต่ตัวนี้ที่ว่ามาจะกูท้าสงกาตจีอุดีบ้าไปอุดีบ้าก็เอ็งเลยสุยาก็เดี๋ยวเว้นแค่ทารีตจีเปียบไปอ๋อแล้วเอ็งเลยตารีมีอาชีพอุดีบ้าก็ที่ว่ามาจีสงคงเดจีเปียดเลยดูใจตมาจีเดียวเลยเปียดไปบ้าจังเลยสิโรตัวคงเดลุงยังกูตามก้าว ตอนแรกจะมีอะไรแต่ยาบาปเสียไปกูทุกคนไปเลยเชียถ้าจังอุดีบ้าฮะมีสารจะไปเชื่อมต่อไปกูการทะเลตัวเบถ้าจังชาวกูชาวเดลิเวฮะอุดีบ้ากูอัตุตติทายาเมไอ้ลูกเปลี่ยนเลยอะข้ามูเน่พูดเสียฮะเบดินเสียก็ไม่มีดูกูอีจิตาเน่เป็ดเดบีตีเต็นตีไทยตาเรกูเสนาเก่าเน่ตัดที่เป็นเจ็บเพียจังยิ่งสามีตัวเองถ้าจังข้ามูก็เลวาดีบี แม่ไล่เด็กไปเรียนเสียบยาตัวเองอ่ะแม่เนี่ยถ้าจังเลยทีเดียวมันในเมจินี่ก็เก๋พอเสียเสียเสียหัวบ้างอะไรก็ไปเรียนเสียกันอุดีบ้ามาพามีโอปูดูตาเดียวเสียเนี่ยแม่ก็เป็นลาลูกคนเลยตัวเนี่ยแม่เนี่ยไล่อ่ะแต่มาทว่าใจเนี่ยใส่แต่เจ้าเจ้าเสียเสียเก้าเจ้าเจ้ามาเลยทีเดียวกูชอบเดลิวิอาโลเป็นลาโก้กูไว้ชาวนาเก้าเนี่ยเป็นลาเนี่ยที่ได้ด้วยเนาะอันเดียสุนีจงดีจะมาตีใจ ไอ้ลูกเปลี่ยนเลยอ่ะผู้เสียงก็แล้วก็เลยว่าตีไล่เปลี่ยนไปอ่ะมาไล่เด็กไปเรียนเสียบยาถ้าจังเลยแม่แม่ยังเด็กยังมองไม่เป็นเลยลูกเปลี่ยนละกูไอ้ลูกสุก้าตัวเองไอ้เทียชีเป็นสัตว์แม่กูทบีไปเรียนเสียกูช่วยตีสว่างแก่ไปไล่เด็กไปเรียนเสียก้าวิ่งแม่กูช่วยอ่ะข้ามูเน่ผู้เสียงกูจีก้ามาวินุนี่อ่ะแกงกังมาสิไอ้ลูกสุก้าไอ้เนี่ยมาเจ้าคันทักขวานตัวเลยข้ามูเน่ผู้เสียงเขาเสียใจสาบีน่ะช่วยมาเล่เล่จีชูจ
จ้าจะเตะโต๊ะจังเนี่ยมวยกูเราเองเนี่ยมาเทปียังจานีจังตุยอะไรพูดเสียงก็เราเองเนี่ยมาเชียจะเตะจีกูเจียบอ่ะถ้าหาอารมณ์มีมาในเงี้ยก็ชาวบ้านจะเลี้ยงเสียงรีกว่าที่จะเลี้ยงเสียงรีจะเป็นในเงี้ยกูอยากตัวยาละอารมณ์ทำยาบุกเกาเนี่ยไอ้ลูกเปล่าเลยอ่ะข้ามบุกอ่ะเจ้าหนี้เนี่ยมาเทตาร์เลยเสียมีเสือรีกูเล่นยุ่งยงแบบนี้ที่เสียมีเสือรีกันเลยทุนในเงี้ยมาอินเตอร์ชาวบ้านเลยเสียมีเสือรีกว่า ทารีฮัตเป็นหนึ่งในกลุ่มชาวตัวยาละในมีผู้กังเลยข้ามุนเนี่ยพูดเสียงไอ้ลูกเนี่ยใจว่าจีกูเล่เล่บีจีชูเนี่ยจ้าเลยแต่กังลูกฮะสีแดงจีเรามาเล่เล่บีกองจีนองเนี่ยกูไม่มีเบียวจีนองจีมีหลาหลาจังเนี่ยลองพิมพ์เสียงพิวพิจารณาเลยทารีใครมาเป็นสีแดงจะเป็นมาเมียกว่าแดงจะพิมพ์จ่ายหาเป็นสีแดงเลวีเลวตัดแต่พิจารณาเลยข้ามุนเนี่ยพูดเสียงเมียกว่าแดงจะเอเยกูเล่นจีไรเด อะไรก็เสียดวงกูเวลาเร่เมียงาจีกูเมียอะไรเมียหนุ่ยเชื่อสมองคงอาเปล่าแต่มาเร่ลุดเอาหาเชื่อเรื่องเสพนี่กูโจนี่เนี่ยเสียทารีเออลูกก้าวสาวเนี่ยเพียงเสียดวงมาที่ส่งดีกูชอบพี่แกเนี่ยเล่เล่จะโชว์เนี่ยเสียดวงเชื่อเรื่องเพียงอะไรตัวกูช่างเพียบอ่ะเอาไว้สิกูช่วยตัวจ่ายที่ข้าข้ามูเนี่ยพูดเสียงเนื้อตากว่าเล่ดวงจะยังแค่ไหนเมียสีตมาเรียข้ามูรู้เสียกูอุดเดียว เมาเนี่ยลาไปแล้วก้าวหนูเนี่ยกูไม่เนี่ยค่ะคงอาแต่มาให้เชียร์ลูกก้าแม่ที่ไม่มีเจ็บอยู่เมนูนี่กูชอบคนนี้อะกูมาไปตีด้วยเมนูที่นี่มาชอบจะไหลลุยมากละเข้าไปเลยเจ้าดูที่นี่มาชอบมาสีว่าชอบจะไหลละปะฮ่าฮ่าฮ่าชอบมาสีว่าชอบจะไหลละเข้าละเมนูจังเลยกูงั้นก็กางตีไปเมนูหัวก้าวยังก้าวเหมือนลูกสาวผู้ไหลลุยมากผู้ เมนูชาโกไลท์ชีวิตจ้าก้ามะก้ามูทูเซลโบชาโกลาลาเบ้เฮลูขณะพายลาบอยนี่อะไรขณะเราลืมมาในวันนี้ดูเลยเจ้าดูซาดิมีมาเสียงเลยโน่ที่ว่าจีมาสีว่าชาโบชาโกลาลาเบ้อะไรก้าคงอ่านเวลาแต่มาให้ชีเอลูก้าเจ้าขับไปไอ้กันเลยได้เส้นเมนูที่ว่ามาแล้วก้ามูทูเซลโบชาโกลาเรสวะงั้นเราตัดเองชาไปไปเมนูเนี่ยดูปลาเลยหรือว่าจีเนี่ยเอาไปก่อนเลยงั้นเราเพิ่งสิไล่ไปเลย ไอ้ลูกสุก้าข้ามูเนสพูดเสียงกูเพิ่งสิบวันด้วยตู้ยาจะไปรีกูอันไม่ไปไรเด้ข้ามูรู้ฮะไม่ใช่ไม่ใช่แล้วก้าวหนูกูเพิ่งสิบวันจะสิ้นยาจังเฮ้ลูกเอ้ยข้ามีอะไรมาเจอมาเล่าจานเนาะเจ้าดูกาที่ว่ามาเก้ายังเก้าเหมือนเล่าสาวบุเจ้าละลาบยาเจ้าดูกูรู้โซ่จะมีอะไรรู้ประตูเรียกตัดเทมไปยาเลยไอ้ข้ามีบอกมาลูกก้าเมนูประมาณสักกามชินเอ้ให้ก้าวหนึ่งที่ก้าวหนึ่งกูเพิ่งไรเส้น
ไอ้ลูกสาวก็ขโมยเนี่ยพูดเสียงกูพันสิบวันเดย์อันนี้กูกันลาจ่ายขโมยว่าแต่เนี่ยกูสิกันท้าจ่ายลูกเอ๋กูโดนเลี้ยงใจใครผมเพี้ยนไหนน่าจังอาเมจเมนโชลายายไอ้นางมารอยี่สิบตัวมารีฮะขโมยเนี่ยพูดเสียงกูโจเนี่ยตัวบีเมียนุเนี่ยสวยบีโอข้อสังตายไอ้ก้าอยากเรียนสิลูกฮะขโมยรู้กูลูกสาวลูกไม่ดีลูกเอ็งยังก้าช่วงเช้าเห็นเนี่ยจะช่วยจ่ายพูดเสียงลูกเล็กก้ามา อารุยกันสารกัวไม่มาเลยกว่าเนื่องจากว่าจีมาก็ยังคงเห็นลูกสาวอยู่ตลอดเลยลูกสาวจำยาไปดูสื่อเสียงขยันไปแล้วอยากเห็นเพื่อนสิขยันใหญ่จีว่าลุงกับลุงวิกาอารุกับลูกสาวตะคุเรศไปแต่ที่เด็กจีเนี่ยจีเนี่ยจ่าเลยไอ้ลูกพี่เลี้ยงขโมยกันเลือดสาวไปถ้าอารุรีตัดแต่ลูกจะขยันละกว่าอารุกับลูกสาวจำยาไปดูตัดเทียนโบราณไปดูเลยเขาเนี่ยจะดู ที่ว่ากูทำไม่สำเร็จไม่ใช่หรอเลยลูกว่าจีรุลูซูเลยอากงน้องอพันแข่งยาบูจ่าเลยอารุกูเพื่อนอะไรกันวะแต่จีอูดีไปตาพลังสวยลูกว่าจีเพื่อนไหนเนี่ยพาไปพี่ๆกูยังว่ามีสิ่งจีก้ามาไปอารุกูไม่ได้เอาเพื่อนสิยาเราไม่แข่งให้บูกว่าอะไรก้ามาไปข้ามูเนี่ยพูดเสียงกูเพื่อนสิได้เมียนุยฮะช่วยเลี้ยงชีนัทเป็นน้าเอวงจีชิมาจ่าเลยอะไรเอวงจีเจ้าเนี่ยเชนเจจีชีเอ ไอ้เชนเจจีอัดเวนมีสาวนี่เลยสิเอมีสิทธิ์มาเรียเชนเอโก้ยังโก้เมาเนี่ยบีเวนตาบีโอข้ามูเนี่ยพูดเสียงโก้และมาจูเรโก้พีไปไรเด้ข้ามูก้าคงอาจแต่ไม่รู้โก้จีบีนี่บ้างเจ้าดูโก้ทำยาสูบีแต่เดี๋ยวพวกเราก็ไปดูเลยอะไรกันคงอาจแต่ไม่รู้กันเฮ้ยกันภาษาไปถ้าเมนูมาอารุโก้บ้ามาไม่เป็นกันไม่ใช่ปูที่กันนักกันโก้เอชอบแค่ไหนตัวเท่าไร ไอ้ลูกพี่เลี้ยงจะเนี่ยลูซูลูไม่ดีฮะพูดเสียงเนี่ยขโมยกูเอชอบแค่เสียกูข้อสังตาบีอาการเนี่ยกูตื่นไรเด้อะไรก็เอชอบแค่เนี่ยมาลูรีพี่จะเนี่ยพี่เลยแต่มาลูว่าจีรุไปกูเจออะไรขโมยก้าลูว่าจีเสียกูตาบีพอลูพี่จ่าเลยพี่เจ้าดูอารมณ์ก้าลูซูทำยังไงสูบีอ่ะไม่ต้องงามุเนี่ยเพื่อนสิไรบีลูว่าจีก้าเลยกางขาเฉยบีงานน้ำเลวกว่างานรถดีว่าได้ยาวๆเช่ ไอ้ตรงที่สลุงกับลูกเอ๋กูลูซูจำยังไงสูบีไม่ต้องงามุเนี่ยเพื่อนสิไรด่ากันที่ว่ากันแต่จีอุดีไปแต่เปล่ากว่าที่กำลังอยากกงเดอเอชังสังบีพะกำมุดูใจลุงเนี่ยลูรีทำไมที่ว่ามาตัวก็ตะกูอัดท้าสงสุรอประตูกำมาสวรรค์กำมันใจเย่จ้าบุเลยตัวก็จะเป็นยังไงกับกงเดอรีเนี่ยเลยอาศัยแต่กังกับสิเอ้ลูกพี่เนี่ยลูกว่าจีฮะข้ามุเนี่ยผู้เสียนี่กูจูเก็บี ที่กำลังฮะลูซูจำยังไงสิกาคุยกับพี่สิวิกูและแคมบีถูกก็ยังจะเนี่ยกำลังกว่าอะไรก็ขโมยก็ถ้าส่งที่อากูมีมาจะไปเซ็นซาร์เลยก็เฮ้ยถ้าส่งยังจะตีบีจะดูแลในตัวเต็มหน่อยโดนแรงจำยังไงจะดูกูเปลี่ยนเบี้ยกเลสซาเฉลยได้ไหมขโมยยังสกัดจังผู้เสียงก็น้ำเลยให้เนี่ยจีบีงารู้แล้วมาเล่นในตัวเต็มเบี้ยถูกข้าไปเลยเด็ดจำยังไงฮะ อารุกูเปลี่ยนเบี้ยกเลสซาใช่ไหมเฮ้ยล่ะไปพี่ในนากว่าอะไรก็ขโมยก็กางเงี้ยบีแต่พี่ในนาบ่อารุดูข้าไปเลยเด็ดจำยังไงฮะแต่จีตาเนี่ยเสด็จชิบอย่างไรแต่รู้ว่าจะพูดเรื่องพี่บอย่างไรอารุนี่ยาวฮะจำยังไงกูกำลังดูข้าไปเกิดด้วยจำยังไงมาเล่นในเมื่อพี่ตัวไรอารุก็ตัวเล่นในดีอารมณ์กูเต็มบีไปเล่นแล้วกูอักเคราะห์กูที่ว่าจำยังไงฮะอารุยาวลายเพื่อนสิบีดูข้าไปบ่ด้วยแต่จีตาเนี่ยแต่จีกูจะจ้องจะเลยด่าพี่ไหม อะไรก็เลยแต่มาลูว่าจีก็ไม่เปล่าพี่ไหนเนี่ยทวีเม่งารู้ดังกูมาอยู่ฮักกูยาวเดอนักมาจังเกอเลวิก้างารู้อาจารย์กูไปลูบอยู่ที่ที่ปู่ไหนมาเลยที่ข้างผู้เสงก้ากางอีกูเล่นยนต์ยนต์ยาบีตัวมาแต่ที่ปู่คุยชีบอย่างไรคุยเนี่ยแต่ที่ปู่ไม่สวยจะดูไม่ยาวเก่งจะดูแต่ที่นี่ที่ว่ากูปูบีจังไหนเนี่ยท่าจังแต่จีตาเนี่ยไปฮะ เจ้าดูนี่ยากูแต่จีเมจีไล่ฉันอย่าพี่เมย์อะไรก็เลยแต่มาลูว่าจีก็กางเงียบีพี่ไหนเนี่ยถ้าส่วนนอเจ้าดูที่ว่าจีกูชอบตาเจ้าเวมีงารู้กูลูซูจำยังไงสูบีอ๋อแต่จีตาเนี่ยพูดฮะกางกางจีนี่เสร็จด้วยเมย์ไอ้หนูเสียบยังเนี่ยพี่สุรีไอ้ยังก็ตัวอัลโลเอชอบแค่เนี่ยมาไอ้เสียไล่จ่าเลยนอกจากนี้มันเนี่ยกูชอบเด็กก็ข้ามูเนี่ยพูดสิลูว่าจีรู้เอาไปกูเอชอบแค่เนี่ยมาชอบตาบีแต่จีเอชีกู ข้อสังตัวเลยแต่จีฮะเอเชียชีท่านเล่นเนี่ยเปล่าทารีเปล่ากันเลยทายมาท่านเนี่ยบีหรือว่าจีรู้เอาไปฮะแต่จีเอชีมาดูทับบีอ่ะท่านจะย้าย
แต่ที่ก็ลูกว่าจีรู้เอาไปยาวชีเอก้าข้าจะมาทารมอยู่ตั้งนานกว่าทบิโอแต่เทม่าเล็บเป็กกระซังไรก้าเมนูที่ว่ามาเกี่ยงก้าวไม่เลิกสาบีเอจันจันนี่จันเอสุยก็เลิกก็เลิกตัวมีอาการสาวไม่เสร็จสุดเนี่ยเมนูอุ้งสุดเอก้าดูสังก้าเนี่ยก็รวยเมนูกูที่ทิ้งก้าสาบีเป็นลูกเป็นลาบีเมนูกูอัดเช่าแค่เนี่ยมาทายเลยสังก้ามีเรื่อยไปเมนูจะมาในจีเอจันจันนี่จ้ะยาสีน้อยสาวก้าวเนี่ยพูดกูจู้เลยเนาะ แล้วก็มองทบที่อะไรไหมน่าเลยล่ะไอ้ลูกเจ้าเลยอะลูกว่าจีฮะไอ้ลูกเวียนตาตัวเบี้ยวแต่จีเมงกูเจ้าจุดเด่นจังอาจารย์เจ้าก็กลับย้อนสุรินไอ้หน้าตาเจมี่อะแล้วก็โน้ลูซูกูเปลี่ยนลูกเป็นลายเลยหรือว่าจีรู้อัดเช่ามาเปลี่ยนลูกเปียโนข้ามูเน่พูดสิเนื้ออูดาอัดเช่าเรื่องมาใจยิ่งแค่เลยอะไรใครมาบีแล้วก็โน้ลูอัดเช่าแค่นี้กูแต่จะลงในเช้ากูกันทารีอพาร์ตี้เตอูดูกันลาบีให้กันเลยนี่โน้ลี่อ่ะมีบุษบุลายู อะไรคะข้ามูกะอพาร์ตี้หัวเจ็บดีพาร์ตี้กะเตะกันนี่นี่อะไรมาสก้าอพยศสุดจะเดินขึ้นแต่ละจีละไอ้ลูกพี่กะแต่สโลนเนี่ยจะกูเสียอยู่ไรเดอะไรกันมาเป็นพาร์ตี้กะแล้วก็โน้นเอาหนี้กูตัวแกไปเมนูนี่อยากคุยยานเลยที่นี่ก็มีส่วนหลอนพี่ไปหรอเมนูกูรู้สึกจะมีอะไรสบีแต่จีก็ตัดใจเลยไหมจีก็พูดสิงะแต่จีก็จะดูกูว่าพี่ลูกเชนูท่านี่อะไร ถ้าจีก็ทำยาจีเลยเมนูก็ตุ้ยปังปวดทำยาไปกูกางกางตุ๊กขาไปเกมหูละถ้าจากเมนูกูเนื้อเสียอยู่มาทำยาไปรู้จีนยาไปตัดเยลิเมอะไรก็ขโมกะกางกอบีถ้าเจ้าตัวกูมาที่อันไหนจีนาไปที่รู้อันไหนจีนูไปยามเลยที่กางพาจีกะกางเลยไปเมนูกางงามยิ่งไปเสียดีรู้ตัดดีไปละที่เนื้อเสียอยู่จีมาที่ยามยาดำมุสวามเสียบูที่นี่ยังก็เนื้อเชะสุยานเลยแล้วแม่ไม่บู เมนูคุยยังไงเอ็มยังส่งทุกปีบ้าอะไรก็พูดสิงก์อพาร์ตี้กูเจ้าจุดเจนเน่พ่อเจ้าจุดอะไรด่าพ่อก็เจ้าจุดกูพ่อพี่ดูตัดทีปีอะไรอะไรก็พูดสิงก์งาลูกจุดมีอันเข้าบุเฮงาตาหาตัดทีเอพ่อมาลูกจุดพี่เนี่ยลูกงาตาเนี่ยมาคุยไหนลูกที่มาตัวกูลาบิโอจงแค่เป็นเนี่ยไอ้ลูกพี่เอ๋ยยังอยู่ด้วยสิจ้าไรข้ามูเน่พูดสิงด้วยอพาร์ตี้กูเจ้าวีเสียงกังเจียนจีจ้าพี่อะไร นั่นนี่กูชอบเด็กอ่ะแต่จีตาเปล่าก็น่าเลยนักบาดจะไปเรียนเอ็ดเช่าแค่ว่ากูอยากเชื่อเลยแต่จีตาเปล่าก็สามารถเรียนได้ยังไงพูดสิเนี่ยข้ามูรูเล็กกูทุ่ดอะไรไปเมนูเนี่ยที่สายเวอออกมาแล้วแม่ทุ่จ้าเซ่จีก้าข้ามูก้าแต่จีตากูเจ็บไปพ่อพี่รู้แล้วแม่ทุ่ยามาเลยขมยารูก้าจังกิสากูแต่จีจ้าจ้าเชื่อเลยไม่เปลี่ยนเลยเจ้าดูแล้วแม่ทุ่ไหนบุไอ้ก้าเปล่าก้าข้ามูเนี่ยพูดสิงกูเจ็บไปทว่าตัวทั้งตัวไ
ตัวเองไม่รู้เล่นแบบทุ่มละไม่ทุ่มละอะไรกันไม่ทุ่มยังจะไม่ทุ่มเองงั้นเราที่ว่ากูกำลังกังวลเรื่องสาบุญเจ้าละนะแม่กามูทุ่มใจเรื่องบุญเจ้าละมั่งเหอะปูเมนูงั้นรู้กูแม่ที่อาอมูพูนบอกไม่จู้จานเองอะไรกันข้ามูกะเวียนยาบีเฮ้ยเด็กแต่กูว่ารูปยังเห็นเลยเมนูพากังเรื่องสว่างงั้นรู้ตีเองรูปก็พงที่เส้นเนี่ยทำยังสุระเมนูรู้กำมือเลยงั้นรู้กูกู้จะเจ็บพันหาเปลี่ยนรูปไปอะไรกันแต่จีตาเปล่ากันเมนูจะต่อมาอีจอยในเนี่
ให้กล่าวเลยที่กล่าวเลยก็เอเทวินไปเอาส่งมาเลยไอ้ลูกสุก้าตัวใหญ่จะเป็นรีโก้เอเทวินแค่ไหนก็หัวยาวไปส่งมาใครเนี่ยที่กาพูดเสียงก็เลยขอบีแต่ดิฉันหัวหลังแกสมาเลยยองยิ่งเชื่อลูกก้ารอพูดเสียงลูกก้าเอเลนลูกเป็นหัวหลังกลางกว่าไงยัดทุกที่เช่นมีแต่ป่าตัวเมย์ไอ้ลูกจงวันเลยเขามัวกันเลยชอบมาชอบลูกเช่นเช่นเนี่ยเป็นแต่เด็กเวลาไงเป็นไหนจากเลยแล้วที่เช่นชมล่ะเนี่ยเป็นแต่จำล่ะ ลากะยาวจ้าป่าตาไอ้ลูกสุรายาเปล่าเย่จะไปรีฮะไอ้ชาวแค่ไหนกูงาวิญญาณูตัววิญญาณูพี่นี่จีก้าเปล่าฮะเซมิชิโรเบตัวเย่จะไปเจ้ากูเฮ้ก้าไม่หัวเซนไอ้ลูกสุก้าน่าจะมาเนบีเจ้ามาโกเชนเอสังกันเลยเดจีก้าเปล่าเย่จะไปเจ้าวังแค่ไหนกูเชื่อแกเชื่อแกเนหัวยาวลาลียาแล้ววิจารพูดเสียงก้าจากเนอบีไอ้ตัวกูทุนเอตเลยยา ฉันตัวอัชชูเข้ามาเป็นปงเลียตาเลจ่าไม่มีอะไรเปล่าเย่จะไปเรียข้ามัวรู้กูปงโมบิโอเจ้าอยู่ตรงนั้นตัวเองเฮ้ก้าไม่หัวเลยไอ้ลูกอเมย์ไปไหนเดข้ามัวก็ไอ้ลูกก็เลยอยากเข้าไปลาลาอยากจะเช่นเช่นเจ้าสามลูกบาบูเชิดูเชิดูไอ้ลูกไปก่อนเลยเดที่ก้าลูกสุฮะที่วิวิตูเกลาร์เลยไอ้ก้าข้ามัวก็จากเนอบีลูกสุโกเลี้ยมาพี่คงบิโอจะต้องเนี่ยทำอะไรอ่ะ
ลูกสาวฮะนับผู้เด็ดเด็ดแต่ตอนนี้ท้องแข็งไปเอชเอาแกงว่ากูไปเล่นเล่นจ้าตัวเองเวลาฮะแล้วก็ยังจะไปเนื้อเสกกันไหมอดีตมาไปมีมีตัวละจังข้ามูนี่ผู้เสนอกูอดีตไม่ได้หัวหน้าไปเต้าเข่ากันตัวยังจะไปรีกูเอชเอาแกงในกูมึงเห็นขยันรอไปให้กันเลยไม่รู้เนี่ยทำไมว่าซาตานไม่เป็นอย่างนี้เนาะในยังสลงเงียบอยู่ปุ๊บไปไหมไอ้ลูกจังว่ากันแล้วก็ยังเอชเอาแกงใช่ไหมทักว่าตาลี นั่นนี่กูชอบเด็กอ่ะชอบแกงด้วยกูอันมุตมาเนี่ยชอบลาบีอ่ะแต่จีก็ชอบข้ามูรุกูโตเต็นตัวเมจังเปียร์ข้ามูรุก็มีลมพิวตัวบีป่ะเจ้าดูกูโตเต็นหรอไหมเฮ้าล่ะไอ้ลูกแต่งใจให้เจ้าไรเดอันมุตมาเดียวกับวิญญาณเปียร์เจ้าดูชอบกูรู้สึกจะมีอะไรเจ้าหลายสุบีอ่ะแต่จีก็ยังไม่มาแต่เดินเรื่องทารีขมยารุนี่กูโจเต็นติชิลูเพื่อนสีท่านนี้สุบีเจียนทารีไอ้ลูกเปียร์เลยอ่ะข้ามูกันน้ำเลยเห็นเลยจีบี นี่บ้างเจ้าดูการลูซูจะมีอาเซียดเพี้ยนเยสัวร์แล้วแต่จีก็พาลูเจ้าดูกูตกเต็งยามาเลยตัวก็อาณาตาละเจ้าดูมาเบี้ยเชไปเลยดูแลกูไอยามาเลยตัวดีลูเลี้ยงไม่แม่ตามีเขาดูละไอ้ก็เช่นเพื่อเดอมุดมาเจ้าก็กังขาเช่นมีเฮลูเจ้าดูจะมาเอ็งเลือกอุบลีก็เล่นเล่นไม่มีบุญยาที่เจ้าหาเนื้อเสียดีตาไอ้สุยาไปเลยดูก็ที่เอโก้แต่นี่เนื้อตะเข้าดำเหอะบุไปเลยดูเจ้าได้เนี่ยแต่จีก็กังขาจีพิสูจน์เท่าไหร่ด่าที่เราไปเลยดูก็
ตัวจีนเล่าเดียวมาแต่ที่เห็นสังเลยด่าบ่ก็ลงในคลิปไปเลยด้วยเปล่าตัวมันมีเชื่อใจไม่ใช่บ่แต่นั่นน่ะด่าใจไม่ใช่บ่ถ้าจังตัวจีนเนี่ยตัวตาฮะแต่ก็ท่านี่อ่ะบ่เปล่าเจ้าตัวเอเชียมูบีสกามยาจาระกูแต่พี่เจ้าตัวปงที่เชื่อเปล่าเอเชียเด็ดเลยถ้าหาตัวจีนตากับตัดแต่งยังมาละเปล่าที่ก็หาเจ้าตัวนี่กูรีกูจีมยาจ้าบีถ้าจังอควินตันตัดตัวทุกข์ขับไปจ้าเด้มุดมาเดียวกันเลยคุณยาเปล่า ขมยาโรจีอะไรเจ้าตัวรอลูกกางนี่รู้แบบไหนไอ้รูปย่อเลยอะขมูกะกางเนี่ยบีเจ้าตัวก็ลูกกางนี่แบบยาที่ยัดที่ตาโกลาระกางยังกางเหวี่ยงเล่าซ้ำรู้ปะทายแม่เลี้ยงขี้มาเจ้าตัวจำยาวินเลยเช่นสายตะเวนเพี้ยเกะที่ตะเวนจังเมย์ที่ตาพะฮะเจ้าตัวก็เชียนอยู่เห็นสาวเพื่อนไปเจ้าตัวเนี่ยตะเคียนจำยาวิฮะแต่ที่เอาเพื่อนตาเรียบยาเจ้าตัวว่าจำยาวิเย่แต่เนี่ยรีอาลุงกูเต็มบีโมสีดังกับเปลี่ยนเพื่อกูเอเคเลย ถ้าจังที่เกาหลีเจ้าตัวกูไม่ใช่ไม่ใช่พี่นี่หรอเปล่าอะไรก็มุดมาเดียวกันข้ามรั้วกูกินหน้าแตงเนี่ยจีบีถ้าสวยน้อข้ามรั้วตัวเด็กเกษมีกางเสื้อแบบยาถ้าจีตาบ้าฮะข้ามรั้วกูจะมีรีสบิโอแบบมีมาตั้งเยอะเลยไหมข้ามรั้วคนยิ่งใหญ่ทวีปจูซาจับยาเจ้าดูแลกูนี่เป็นเจ้ามาเลยได้ไหมเจ้าตัวกูรายเนี่ยเจ้าใจยังนี่หรอแค่เจ็บยาอะไรก็ข้ามบูกะกางเห็นบีเจ้าตัว ที่เรื่องเล็กๆเรื่องอังเปี้ยไหมเปี้ยตัวกูพยายามจะทุกข์กับไปไหมอะไรก็โกงเสียงอ่ะแล้วเสียตัวเล็กๆเรื่องอังเปี้ยบุจูซาเสมาบยาแกจังมาเลยเจ้าดูเนี่ยเฉลี่ยเลยนั่งเสียงพี่ตัวไหนเนี่ยไอ้รูปย่อก็นั่งอุตส่าห์จะหาหาชิมมาจ่ายแล้วเดี๋ยวนี้มันก็ชอบเด็กค่ะแต่ที่อุดีบารุตาพะก็ชอบกันเสียกูชอบชิลาบีตัวนั่งอุกจีก็เมนูนี้ก็ที่นี่ยังไม่ชอบมาเปี้ยจังแค่ไหมเมนูป้าจังเปี้ยเปี้ยขยันเลยสวัสดีเอล
ขมยารู้ว่าเมียนตาเก่าส่งทารีไปลุยสระจุดตัวตีนีบาร์เลยจุดตัวเนี่ยกูแต่ยังเนาะขมยารู้กูประตูมาเก่าจีบีมาไม่เข้าเอริกาพลากาเวียบีอ๋อพาไปพี่งารู้กูอาคันเนี่ยเก่าเลยกูที่ลูกเป็นยาปีเลยสระที่ว่าลงเต็มปียาไปเลยแล้วเสียเฮจิยากาเมนูเนี่ยกูตีแดงเบบีที่ว่าลงกันลุยงารู้กูจังลูกพบไปเอริกาพูดเสียกาเวียบีอ๋อขมยารู้ที่ลูกมาเดียลูก อุบลีกาเล็บไปจีนีมาละแม่ก้ามูสุระเสกวยามชีบาอุบยาแต่เนี่ยขมยารูปยามบีแค่สายใหญ่เลยไหมที่กันตาจีตาปากาจะหาหาเชื่อมอบีเตะกันนี่กันฮารุลาบีเตะยาฮอนีเฮียบีกูตัวเรามาเฮียเมียนจีกูตัวบีเตะยาฮอบีโดเอ็งเอาขมูกาที่มาขมยารูปุริพยอมเลยบ้านเอ๋เจ้าดูกูเป็นสิ่งต่ำมาเลยเอ๋ลูกเมียนอะไรเดทัจีตาปลากาเมนูตัดดีกาเป็นสูรุเลยกว่า ทีนี้นี่เลยมาทำไมว่าซาตานี่นี่ต้องส่วนนี่กูเมนูกูต้องเต็มไอ้ลูกพี่ก้าไอ้เจ้าแค่มาเปลี่ยนเลยทุกวันตัวเลยไอ้นี่นี่เลยสาวกูอพาจิกาแล้วยาปูสังเบียอพาจิกาสโลเนโกไอ้ตาเฮเนไอ้ตีเวจอริเทวีชิวซังนารีข้ามูกาสโลเนชีว่าตาเฮเนไอ้ตีเวจอริจีบีฮารุเนียตีอารมณ์สุดอว่าตาเฮเนไอ้ตีเวจอริจีบีแต่ว่าจีซาเลยจ้าสุ
ไอ้รูปเดียวกันว่าตาเห็นเนี่ยตีเวจอริโก้เมียนเชื่อสานเนี่ยซาดาวจารีแต่การรู้ซาดาวไปเองก็อพาร์ตี้ยาวชีลาไปอ๋อแล้วการรู้นั่นโอโก้เขายุ่งหนาแต่ใจเมียหลงเรียนเจ็บีเมนูเนี่ยเอาด้วยอพาร์ตี้มันกำมาอู้ทีนี้ยามาแต่จีเอ๋สังจับดีเตยมีอะไรเมนูเนี่ยเอาทับเบี้ยลูกมีอะไรมาไม่ละที่กางขังมัวกันแต่ที่นี่มือเดนี่บ้าอพาร์ย์ทำไมเป็นไงรู้ตีตัวเลยจะดูไม่เจ้าบ้าอู้จะดูอาจจะกางจอดีบ้า ผู้สิงก์ก็เต็มใจไปทวีแม่จังหวะเด็กจีตาพากูรอเจ้าตัวมันเต้นเก่งในนี้ไล่เฉยเลยตัวตาพากามาเก้ามือเสียดีแล้วก็เต็มยานเลยไปเฮียบีมาตัวไปอ๋อไอ้ยามเมจีสิมาไอ้พี่แดงเขยิบเต้นเลยไปอ่ะไอ้ก็พากีก็แล้วก็รู้นะโอโก้เขายุ่งหนาแต่เนี่ยจะชอบไปดูเลี้ยงกันก้ามาเสกเว้ไอ้ลูกเบี้ยก็ไอ้เนี่ยมาทำเหมือนสลงในกูชอบไปเพียงเล็กทว่าตัวเดียวเลยไอ้เนี่ยเนี่ยกูชอบแต่กัน แต่ที่เย็ดไปลูซูลูไม่ดีฮะข้ามูรุโกะเจ้าแกมาลายาคอยอยู่เลยไอ้หน้าข้ามูรุโกะแล้วเนี่ยด้วยเนี่ยเชื่อไหมว่าชอบเป็นกูข้อสังตัวเลยข้ามูรุโกะตัวยาเล่าชีลูวิฮะไอ้เป็นกูทวีจีจ่าเลยแล้วก็รู้ตัวยาเล่นได้ชาวโลดูเอ็มยาไว้มองจีชูจ่าเลยแต่ที่เย็ดลูวิฮะข้ามูรุโกะชอบเป็นกวนละกูข้อสังตัวเลยชอบเป็นกวนละมาลูซูลูวิพี่ในจังตียาเลยไอ้เนี่ยมาข้ามูรุโกะเล่าจังบูโจเซนจีตะกูตีสาวไทย โจเซม่าโจเนชังเตรียมจานี่ข้ามูกาโจเซงกูจีบีฮ่าฮ่ามารุนี่เอาเตรียมเล่าถ่ายเตมิสเซนจิกาแค่หน้าลาจีละมารุนี่เอาเตเววิมากูจีเมลลูวิลเลอเมียจีสังจีนี่จ่าเอฮ่าฮ่าที่ว่ามารุนี่เอาหาโจจ้าสองพี่นี่บ้าละไอ้กังโพเซงก้าฮอกเบียบอยู่ลูซูลูวิจิกาไม่เนบูจังส่วนนี่กูเองมารุนี่เอากูเต้าเต็นเอาเมสุบีใช้เวนเดซ่าลาจีนี่เลยจ่าละไอ้กังข้ามูกา ฮารุที่เดินทางนี่รู้ว่าพี่เดบุเอพี่ไม่ใช่เว้ที่เดินมาแค่ไหนบุอะไรก็พูดเสียงก้าแล้วล่ะเจ้ฮารุทับยืนลงพี่ไหนดีบ่าวแต่จีจะไปเรียนไม่ใช่ไม่ไปสังจีนี่ชอบเป็นสิ่งเล็กๆนู้นก็ต้องเต็มเนี่ยก็แต่พี่ไปเรียนสูงวิทยาศาสตร์ได้ที่ก้าข้ามมือก้าพูดเสียงไปก็เลยไปตอนส่วนที่กลัวไหมฮารุจะเช่นเต็มชีวะบุที่ก้าวหนึ่งฮารุก็จู้จี้มองมาเจอเงี้ยทับยืนก้าวไหมฮารุเลยเทมาจู้พี่ด้านเนี่ย ที่กางนี่กูได้ขายไปเยอะจังไหมไอ้ข้ามาไปกางเกงจีตะคุโร่องซ้ายนิ้วไม้หนาบีมวยอะไรมันจะเพี้ยนอะไรบีข้ามูฮะกางเกงมากกว่ามอจีบีฮะกางเกงนี่ตะคุโร่มองไม่ตัวบาละมวยอะไรมันเทเน่เฮ้เฮ้มารู้เนี่ยเปลี่ยนไม่ใช่เว้แล้วจะตะเพี้ยนด้วยแต่มาที่ว่าในกางนั้นแบบดีกว่าแต่แค่ในนอกบุตรเน่กางเกงจีตะคุโร่องซ้ายนิ้วไม้หนาบีเลี้ยบีนี่เลยได้ขายอะไรที่ข้าแต่จีเอ็ดเปรียห์ แล้วก็หนูก็ตัดเพียบไปด้วยอันนี้ก็ตัวกะลาบีผู้เสียเนี่ยข้ามวิ่งเล่นมาจู่ๆก็จ้าเดินไปหยอดพี่ไปเลยผู้เสียเล่นมาจู่ๆไปไรเดียวค่ะมือรีซาเดียร์ตรงไหนมือยาลาจังแต่จีเอ็ดเปรียห์ค่ะข้ามมือรีก็จู่ๆมาก็จนทบีข้อสังตัวเลยข้ามมือเนี่ยผู้เสียแต่จีเอ็ดเปรียห์ก็เชื่อมยันบุเดียวเนี่ยเดียวไม่ยิบยาไรเดอันนี้ใกล้มาเป็นกางเกงบ่มาผู้เสียมือเปล่าดีเนี่ยดูมือที่ยิบจีจ้าไร ชาดูชาตาเรียโมดีเรียจีจาลาลาจังอาทิตย์แรกออกเหตุไปไอ้เนี่ยมาเปลี่ยนรอยจารีเอโมดีเรียก็รีลงแก่เสียมาและที่สุขแห่งเวทีจีมาลาเรียชาเป็นก็เลยตะโกนว่ากบ้าเปียดเนี่ยเปียดตัวเลยไอ้เจ้ามาข้ามูเนี่ยผู้เสงโกแฟนซีไทยลุยฮะโมดีเวทีเมนาจังเสวมาเซนวีลาจารีแต่จีอุทิบากาตุยเอกังเตเตโกโมดีที่เมนาจังอเมริกาลูอบีทายามาเลจ่าตัวเลยแต่จีเอตาเปล่ามาเลย โมดีที่แม่นี่จ้าไอ้เนี่ยมาเลยจ้าตัวเลยข้ามูเนี่ยผู้เสียลุยก็ตัวเวบีเปลี่ยนรอยกันเลยข้ามูอาตัวเองที่ก็ชอบไปโมดีวิเอเชียมากกว่ากันที่เป็นที่วิเชียกูเปลี่ยนผู้เสียข้ามูนี่ดูเองที่ก็ชอบไปอ๋อโมดีวิเอเชียมากกว่ากันที่เป็นเชียกูเปลี่ยนแล้วก็รู้ว่าที่เป็นอากูชอบเด็กค่ะโมดีวิที่แม่จะมาเลิกเกณฑ์ตัวเลยชอบเป็นก็เลยจีมาลุยฮะโมดีวิที่แม่น่าจ้าส่วนใหญ่จะเอาให้ไปเปลี่ยนรอยนี่ อะไรก็มาเป็นโมดีจุ๊จีเนี่ยป้าตัวเป็นตามแม่โมเสมือเปล่าดีตาจ้าเลยได้แม่โมดีวิธีแม่น่าจังกางเวดูเกย์ใช้เป้าตัวเป่าเนี่ยจะอยู่แล้วสุญญ์เปล่าเนี่ยโพสเนี่ยคำว่าอยู่ดูอยู่ด่าวินเนี่ยชอบไปอยู่ที่เอกวิญญาณตัวเลยหรือตัวเกี่ยเสียนเสียเนี่ยแทบเป็นน้องเอจีแต่เองเนี่ยน่ากูวิญญาณปองกูเลยเดียวอยู่ดูอยู่ด่าวินโมดีวิจุ๊จีจ้าละจ้าอาทิตย์แรกเพี้ยนไปอ๋อโพสเนี่ยคำว่ากูไปดูมากยุ่งใส่เจมส์สิเด โพสต์โน้ตวิญญาณปองคนนี้นี่ยามาแต่แทบเป็นน้องเอจีน่าชีใช้คาริทารีอาการเงียบเฉย
Ari kanya di re ma, san si sa, ngayau jato ne, na pi nga chao di gu tri ya re. Kamu ga akhan dwe shi, ko bie po ma, wen chan biyo, e cha lai ka. Lalo se, ngaru niya dwe ka ro, di niya along chong so ma be. Ngaru ye ke ha, ato tu sa na be. Ngaru te ka ni eche ma, mo di re jwe bi, jan tu le ka lo miyong la re. Di ka po se ga. Ngaru, kanja ma ye tai kai mu go, ato chao yong na bi. Ngaru niya wa, bie mishi be. Media attack kaya ramai suara tilu, tema dewa negau nemyat juga. Aro baka kagui bi, mudi ru dijabian itu re. Kamu ruha kena jaro, naja biena enti adrengo lanci bi. Di enti ga tesis lanci la. Dulu mana punya dulu, aro enti baku tajia. Eina maro kamu ne pusing ha, mau ye kobi enti ku juga tuari. Eya enak pun baku saudega, dega ku kelam bi pun lagi bi, eina ku pun lagi de. Jika ini mah, ludiya mah masih jang tu ya le. Lagang luha ini ya abad aku tapi jisu jari. Ena ini ya abad mah, ludiu tahu dia mah masih jang tu ya le. Kamu ka ingat jaga aku atau pun bi, aduin aku pun yang jisu le. Akan ini mah, memang atau sang awe sari aku tu mesti jari le. Posing ha, awe sari aku pun bi, aduin si memang atau sang ni aku jibi yo. Biro lega awe sari aku jia la, alu kisane memang dia ye, awe sari be. Tiwali ma, kisahnya memang dia yang awak sari ku cerita. Alu an awak siapa kau ni? Alu jadi ye? Kamu ka awak sari ku jisu bi? Ngah teno, di awak sari ka, jadi ma kaji dalu de memang ye awak sari tu re. Nasi yuaji ma, satau sanji wesi ye? Ali satau sanji we ma, kaji dalu ku lupa ni, mengkali wesi cang tiar re. Ali ka pusing ka kau ni biyo? Pianai ne? Tiwaji ma, depan yang ka kong dari lari suro. Teru acai pihobi ya, kaji dari pavile si nai nabe. Keh, kalau saya ngaruh ni ya, eh ini aku asal ni terma be pihobi bau ni ya. Ngaruh tenye acai, di mana mereka kaji de pihme suye. Di ni ni acai nama engku pihna ma tejarai. Pada masa aku tengah begare, saya tu mimi tera seda tarai. Nenow bayang sura selain apa ni karat mana pihabi, nasi begare pada masa alamku jazu terma esai.